विज्ञान सर्व विद्यानां ईश्वरस् सर्वभूतानां ब्रह्मादि पतिर्ब्रह्मणोत्पत्ति शिवोऽहम् हस्त शिवोऽहम् ప్రేమ స్వరూపులారా ఎంబోడిమెంట్స్ ఆఫ్ లవ్ ప్రాచీన కాలం నుండి భారతదేశము ఆధ్యాత్మిక తత్వ ప్రచారమును సమస్త ప్రపంచమునకు కూడాను ప్రచురింపజేసినటువంటిది వేదము సిన్స్ ఏన్షియంట్ టైమ్స్ ఇట్ ఈస్ ఫ్రమ్ దిస్ సేక్రెడ్ ల్యాండ్ ఆఫ్ భారత్ The spiritual principles have been propagated, publicized all the world over based on Veda. ఈ వేదమ యొక్క అంతరార్థం ఏమిటి? What is the inner significance of Veda? ఈ ప్రబోధనల యొక్క అంతరార్థం ఏమిటి? What is the inner meaning of the teaching? ఈ ప్రచారం యొక్క అంతరార్థం ఏమిటి? What is the significance of Veda? అని విచారణ చేస్తే ఈశాన సర్వ విద్యాన సమస్త విద్యలు కూడాను దైవ స్వరూపమే ఆన్ ఎంక్వైరీ విల్ అండర్స్టాండ్ దట్ ఆల్ ఫార్మ్స్ ఆఫ్ నాలెడ్జ్ ఈశ్వర సర్వభూతానాం గాడ్ డ్వెల్స్ ఇన్ ఆల్ ప్రాణియందు ప్రతి ఆకారమునందు ప్రతి జీవియందు ఉన్నది దైవత్వమే ఇన్ ఎవ్రీ ఫార్మ్ ఇన్ ఎవ్రీ లివింగ్ క్రీచర్ దేర్ ఎగ్జిస్ట్ ద డివినిటీ ఇది అది అని చెప్పనేది యు కెనాట్ డిస్టింగ్విష్ దిస్ దెన్ దట్ అణోరణీయాన్ మహతో మహీయాన్ ఇట్ ఇస్ స్మాల్ మానవు నుంచి మేరు పర్వతం వరకు కూడాను దీని యొక్క స్వరూపమే ఇట్ ఇస్ ద మానిఫెస్టేషన్ ఆఫ్ ద డివినిటీ విచ్ ఇస్ విజువలైజ్డ్ ఫ్రమ్ ది స్మాలెస్ట్ టు ద స్మాల్ అండ్ ది బిగ్గెస్ట్ టు ది బిగ్ ఈ విశ్వమే విష్ణు స్వరూపం The entire universe is the manifestation of God. ఇది విష్ణు స్వరూపమైనటువంటి విశ్వాన్ని తెల్లవారి మొదలుకొని రాత్రి పరుండనంత వరకు చూస్తూ అనుభవిస్తూ ఆచరిస్తూ ఆనందిస్తూ తిరిగి దైవాన్ని ఆశిస్తూ ఉన్నారు. ఇది ఎంత వెరితనము. Right from the time we get up from bed and retire at night, we experience, we visualize, we enjoy the blissful company of Lord. Yet we are in search of God. మన చూపులకు గోచరమయ్యేటువంటి అంతా కూడాను దైవ స్వరూపమే. All that we see is divine. మన కర్ణములకు గోచరమయ్యేటువంటి శబ్దం అంతా కూడాను దైవ స్వరూపమే. All the sound is basically divine. మన మనసునందు సంకల్పించేటువంటి ప్రతి సంకల్పం కూడాను దైవ స్వరూపమే. Every thought is prompted by God. హృదయం నుండి ఆవిర్భవించేటువంటి ఆనందం అంతయు దైవ స్వరూపమే. Bliss that arises from heart is God. చూచునది విన్నది అనుభవించినది ఆనందించినది అంతయు దైవ స్వరూపమే ఉండగా దైవాన్ని చూడాలని ఆశించుకోవటం ఇది ఎంత వెరితనం. What all that we see, hear, experience, and enjoy is divine. But yet we are. Chana chana mukudanu daivane darshistunnavu. In fact, moment to moment you see God. Kana kana manandu kudanu daivane neevu sparshistunnavu. In every cell there is God. Sarvatra daivamne neevu anubhavistunnavu. In fact, you experience the divine all over. Kani anubhavistunnadu. Ye chintato anubhavistunnadu. విశ్వము అనేటువంటి చింతతో అనుభవిస్తున్నాడు ఈ దైవాన్ని. He experiences God, but with what feeling? It is the feeling towards the world. విశ్వమే విష్ణు స్వరూపం అనేటువంటి సత్యాన్ని తాను గుర్తించుకోలేకపోతున్నాడు. He is not able to recognize the basic fact that the universe is the manifestation. విశ్వమంతయును విష్ణు స్వరూపమే అని తలుచుకుంటే తప్పక నీకు విష్ణు స్వరూపం గోచరిస్తుంది. When once you know that the universe is God, you will be able to experience the divinity. భావం తత్ భవతి. నీ భావమును పురస్కరించుకుని నీ యొక్క దర్శనం కూడాను ఆ స్వరూపాన్ని ధరిస్తుండాలి. As is the feeling, so is the visualization of the divinity. ప్రేమ స్వరూపులారా embodiments of love. సర్వత్రా నిండినది దైవమే.
God is all pervasive. Indukaradandulenu sandeham varadu. You don't need to doubt that God is here and not there. Chakri sarvopagatundu endendu vedaki chuchina andande kaladu. God is present everywhere. Wherever you search for him, you'll find him there. Itti devatvanni anveshinchadaniki taginatundi krushi idi kevalamu ajnanam ane cheppali. Attempt to search for God is a sign of ignorance. Aithe nee prakriti drushtini marpu chesukoni paramatma drushtini hrudayamulandunchuko. However, you have to change your temperament and attitude, keeping God in view. Paramatma bhavam chetane prakritini neevu darshinchu. With godly feeling, experience the world. Appude sarvamu vishnumayam jagat ane roopondutundi. Then you will understand that God pervades everywhere. కనుక దైవత్వము ఏదో ఒక ఆకారం అని భావించుకోకూడదు. నెవర్ కన్సిడర్ గాడ్ హస్ గాట్ ఎ స్పెసిఫిక్ ఫామ్. సర్వ ప్రాణులయందు సర్వ జీవులయందు సర్వ ఆకారములయందు ఉన్నటువంటి ఆత్మతత్వమే దైవత్వము. ఇన్ ఫ్యాక్ట్ ఆత్మిక్ ప్రిన్సిపల్ ప్రెసెంట్ ఇన్ ఆల్ ఫార్మ్స్ ఇన్ ఆల్ బీయింగ్స్ ఇన్ ఆల్ లివింగ్ క్రీచర్స్ ఇస్ డివైన్. నీవు కన్నులతో చూస్తున్నావు. యు సీ విత్ ది ఐ. ఈ దృష్టి ఎక్కడి నుంచి వస్తుండాలి? వేర్ ఫ్రమ్ యు గాట్ ద విజన్. ఆ దృష్టి యొక్క విజన్ అనగా పవర్, దాని యొక్క శక్తి ఎక్కడిది? వేర్ ఫ్రమ్ యు గాట్ దిస్ పవర్ ఆఫ్ విజన్? ఇదంతా కూడాను దైవం యొక్క శక్తియే. ఇట్స్ ఆల్ ద డివైన్ పవర్. చూచున్నది, విన్నది, కన్నది, అనుభవించినది, ఆనందించినది, అందించినది, అనుభవించినది అంతా కూడా దైవత్వమే. ఇన్ ఫ్యాక్ట్ వాట్ ఆల్ దట్ ఈస్ సీన్, హర్డ్, ఎక్స్పీరియన్స్డ్, ఎంజాయ్డ్ అండ్ షేర్డ్ ఈస్ నథింగ్ బట్ డివినిటీ. దైవం ఒక్క ఆకారం నందు మాత్రమే కాదు. యు కెనాట్ లిమిట్ గాడ్ టు ఎ ఫామ్. సర్వ ఆకారం యొక్క అంతర్భూతమైనటువంటి వాడే భగవంతుడు, ఆత్మస్వరూపుడు. ఇన్ ఫ్యాక్ట్ గాడ్ ఈస్ ది ఇన్నర్ ఫామ్ ఆఫ్ ఆల్ ఆఫ్ ద ఫార్మ్స్ అరౌండ్. అతనికి నీకు తోచినటువంటి ఒక పేరు పెట్టుకుంటున్నావు. In fact, you have given a name of your choice. ఇది నీ యొక్క ఇమాజినేషన్, నీ యొక్క భ్రాంతి, భ్రమనే. It's all your imagination and illusion. కనుక మనము చేసేది, చూచేది, అనుభవించేది, ఆనందించేది అంతా కూడాను దైవత్వంగానే విశ్వసించాలి. Consider that you experience God in all that you see, in all that you hear, in all that you experience and enjoy. అయితే కష్టములు, దుఃఖములు, విచారములు సంభవించినప్పుడు దాన్ని కూడాను దైవ స్వరూపం దర్శించా. But is it possible to experience God in times of difficulty, troubles and anxiety? దుఃఖం కూడాను దైవ స్వరూపమే. Yes, certainly it is also God. విచారం కూడాను దైవ స్వరూపమే. That anxiety, హింసను దైవ స్వరూపమే. That misery is divine. ఒక చిన్న ఉదాహరణము. A small example. భగవంతుడు నారాయణుడని మీరు విశ్వసించారు. You can say God is Narayana. అయితే ఆ నారాయణుడే అనేక విధములైనటువంటి యొక్క నటన చేస్తూ వస్తుంటాడు. Narayana, God acts in varied ways. హిరణ్యకశిపుని హింసించాడు, తన కుమారుడైన ప్రహ్లాదుని రక్షించాడు. And in fact he killed Hiranyakashipu while Prahlada was protected. ప్రహ్లాదుడు నారాయణ, నారాయణ, నారాయణ అంటే నామచింతన చేతనే జీవిస్తున్నాడు కనుకనే అతనికి దేవుడయ్యాడు. As Prahlada spent all his time chanting his name of God, he could have his manifestation. ఆ సేమ్ నారాయణుడే ఈ యొక్క జీవితాన్ని ప్రధానంగా అంటుకొని దైవత్వాన్ని విస్మరించి తాను జీవిస్తూ పోయాడు కనుకనే ఈ హిరణ్యకశిపునికి ఈ యొక్క నారాయణుడే యముడయ్యాడు. Because Hiranyakashipu considered the entire life and body identification for God, has forgotten God and he was killed. దేవుడు తానే, యముడు తానే. He is God and he same time destroyer. కనుక ఈ రెండు కూడాను దైవ స్వరూపములే కదా. Both are the same forms of the divine. కనుక చెడ్డలో కూడాను మంచి ఉంటున్నది. There is good even in bad. ఆ మంచి తనము యొక్క తత్వమే దైవత్వము. That goodness is divinity. ఉపనిషత్తులు చెప్తూ వచ్చాయి. Upanishads declare ఈశ్వర సర్వభూతానాం ఈశావాసం జగత్సు, అనగా ప్రతి ప్రాణి యందు కూడాను, ప్రతి జీవి యందు కూడాను, ప్రతి మానవుని యందు కూడాను ఉన్నటువంటి యొక్క దైవత్వమే నిజమైనటువంటి వేదాంతము అని బోధించింది. In fact Upanishads teach that the primordial principle of Vedanta is to realize the divinity in every living creature, in every living being, in every being and human being. బ్రహ్మత్వమునకు ఉండినటువంటి సంబంధ సంబంధవ్యాన్ని ఒక్క సూక్ష్మమైనటువంటి మాటలో ఉంటుండాలి. In fact it is explained in a subtle form the existence of ఇతను విష్ణువు, ఇతను ఆత్మ, ఇతను ఈశ్వరుడు, ఇతను బ్రహ్మ, ఈ పేర్లకు మాత్రం మనం సంబంధం పెట్టుకోకూడదు. Don't be carried away by the nomenclature of the verbosity, calling it as ఆత్మ or the individual. అన్నింటి యందు భగవాన్, భగవంతుడే ఉన్నాడు. భగవాన్, God is present in all. భగవాన్ అనగా ఏమి దీని అంతరార్థము? What is the meaning of భగవాన్? భా, ప్రకాశము. భా, ఎఫల్జెన్స్.
జగత్తుకంత కూడా కాంతిని అందించేటువంటి వాడు భగవంతుడు. గాడ్స్ ప్రెషియస్ రేడియన్స్ బ్రిలియన్స్ ప్రకాశమును చేకూర్చేటువంటి వాడు భగవంతుడు. గాడ్ గివ్స్ అస్ ద లైట్. గా అనగా ఇచ్చేటువంటి వాడు. గా ద గివర్. వాన్ భగవాన్ సమర్థుడు. భగవాన్ ది హైయెస్ట్ కేపబుల్ మ్యాన్ అనగా కాంతిని అందించేటువంటి ఒక సమర్థుడే ఈ భగవంతుడు. ద వన్ హూ ఇస్ కేపబుల్ ఆఫ్ స్ప్రెడింగ్ లైట్ టు ది ఎంటైర్ వరల్డ్ ఇస్ భగవాన్. కనుక మనం ఈ భగవత్ తత్వాన్ని మనం విచారం చేసినప్పుడు మన అంతర్భూతం నుండి ఆవిర్భవిస్తుండాలి. దెన్ వన్స్ యు ఇన్వెస్టిగేట్ డివినిటీ యు విల్ అండర్స్టాండ్ ది డివినిటీ విత్ ఇన్ యు. ఈ సత్యాన్ని ప్రతి వ్యక్తి కూడా నువ్వు గుర్తించడానికి ప్రయత్నించాలి. ఎవ్రీ ఇండివిజువల్ మస్ట్ మేక్ ఎన్ అటెంప్ట్ టు నో దిస్ ట్రూత్. యోగి భోగి జోగి విరాగి బైరాగి సర్వలు ఎందు కూడా నువ్వు ఉండేటువంటి ఒక ఆత్మ తత్వం ఒక్కటే. ది ఆత్మిక్ ప్రిన్సిపల్ ఇస్ యూనిఫామ్. నో మ్యాటర్ ఇస్ ఏ పాపర్ ఆర్ ఎ మిలియనేర్ అటాచ్డ్ ఆర్ ఎ హౌస్ హోల్డర్ ఆర్ ఎ రిక్లూజ్ ఆర్ ఎ నాస్తిక నాస్తిక ఆస్తిక యాస్తిక నాస్తిక ఈ తత్వం ఇలాంటి దైవత్వమును మాత్రమే ఈనాడు మనం విస్మరించి we have forgotten such divinity. ఏదో అల్పమైనటువంటి ఆకారమును దైవత్వంగా విశ్వసించి we are carried away by small forms. అనేక విధములైనటువంటి సాధనలు సల్పుతున్నారు. And we undertake many spiritual pursuits. ఇది కొంతవరకు అవసరమే. It's necessary to some extent. ఎట్లా? How? వంట చేసేంత వరకు బియ్యము నీరు నిప్పు మూడు కూడా అవసరమే. సో లాంగ్ యు కుక్ ద రైస్ ద వాటర్ అండ్ ద ఫైర్ ఆర్ నెసెసరీ. కానీ ఆ నీటిలో వేసినటువంటి యొక్క పదార్థములు పూర్తి పరిపూర్ణకానికి వచ్చేంత వరకు కూడాను ఈ నిప్పును మాత్రం ఆధారంగా తీసుకోవాలి. ద ఫైర్ ఈస్ నెసెసరీ సో లాంగ్ యు ఇట్ ఈస్ నీడెడ్ ఫర్ కుకింగ్ ప్రాసెస్. అది పరిపూర్ణ స్థితికి పరిపక్వానికి వచ్చినప్పుడు ఆ నిప్పును తీసివేయాలి. వెన్ వన్స్ ఇట్ ఈస్ ఓవర్ యు కెన్ విత్డ్రా టేక్ అవే ద ఫైర్. అదే విధంగానే దైవత్వం సర్వత్రా ఉండేటప్పటికీ దో గాడ్ ఇస్ ఎవ్రీవేర్ ఆ దైవత్వంతో దైవత్వాన్ని ప్రకృతికి ఒక తత్వాన్ని ఎన్నింటిని కర్చిపినప్పుడే ఈ దివ్యత్వం మనకు ప్రాప్తిస్తుంది. యు కెన్ సర్టెన్లీ ఎక్స్‌పీరియన్స్ ది డివినిటీ ఇఫ్ యు జస్ట్ కంబైన్ ది డివినిటీ విజువలైజ్ ఇట్ ఇన్ నేచర్. వానలు వచ్చెనంచు భూమి పండునే విత్తును నాటి ఉన్నా వానలు వచ్చెనంచు భూమి పండునే విత్తులు నాటకున్నా. ఇఫ్ యు డోంట్ సో ద సీడ్స్ కెన్ యు ఎక్స్పెక్ట్ ద క్రాప్ వెన్ దేర్ ఆర్ నో రెయిన్స్. వానలు లేనిచో వెన్ దేర్ ఆర్ నో రెయిన్స్ ఫలమిచ్చునే విత్తులు నాటి ఉన్నా. ఈవెన్ ఇఫ్ యు సో ద సీడ్స్ కెన్ యు ఎక్స్పెక్ట్ ఎందేనియు ఎందేనియు రెండును కూడిన సమన్వయించు. Anywhere these two should go together, the rain and sowing of the seeds. వానలు రాకపోయినప్పటికి నీ విత్తులు నాటినప్పుడు అది పంట పండుతుందా? When there are no rains, you sow the seeds, you can't expect crop. వానలు వచ్చినా కూడా నీ విత్తులు వేయకుండా అది పంట పండుతుందా? Do you expect any crop if you don't sow the seeds when there are no rain in spite of rains? అదే విధంగానే దివ్యత్వం అనేటువంటి సర్వత్రా ఉండినప్పటికీ though divinity is everywhere daniki manavatvam aneetundi yokka sankalpamu daniki samanvayam kaakundina adi paripurnam kaaneyadu. Though the divinity is everywhere unless the human thought proceeds in the direction one cannot experience. Kalukune manavuni yokka sankalpam kudunu atyanta avasaramainatundi. The thoughts are very important. Manavuni yokka prayatnam kudunu atyanta avasaramainatundi. Human effort is essential. Kanuka prati manavudu kudunu daivattunu chudalani aashinchinappatikini daivam sarvatra undinappatikini ప్రయత్నంగా మనం కొంతవరకు సాధన చేయాలి. దో గాడ్ ఇస్ ఎవ్రీవేర్ ఇట్ ఇస్ అబ్సల్యూట్ నెసెసరీ టు పుట్ ఇన్ సెల్ఫ్ ఎఫర్ట్. ఈ సాధన చేయకుండా సర్వత్రా ఉండేటువంటి దైవత్వం కూడా మనకు సాక్షాత్కరించదు. వెన్ వీ డోంట్ టేక్ టు స్పిరిచువల్ ప్రాక్టీసెస్ యూ కెనాట్ ఎక్స్పీరియన్స్ ద డివినిటీ దో ప్రెసెంట్ ఎవ్రీవేర్. పాలను తీసుకో. Here you have milk. ఆ పాలను ఒక పాత్రలో పెట్టుకొని వెన్నెక్కడ అని 10 దినములు నీవు ప్రయత్నించినప్పటికీ ఆ పాలు పాడైపోతుంది కానీ వెన్న నీకు సాక్షాత్కరించదు. Holding milk in a container, if you are in search of the butter and wait for 10 days long, you cannot find it. కానీ ఆ పాలలో వెన్న ఉంది. Yet there is butter there. అయితే దానిని వెన్నగా నీవు అనుభవించాలనుకుంటే if you want experience, దానిని పెరుగుగా మార్చాలి. Curdle it. ఆ పెరుగును తిరిగి మద్దన చేయాలి సాధన. Churn it, that is sadhana. ఆ సాధన చేసినప్పుడే ఆ యొక్క సర్వత్రా ఉండినటువంటి పెరుగు ఒక వెన్న ఒక పై భాగంలో సాక్షాత్కరిస్తుంది. When once you churn the curd, you will collect that butter, the divinity, over the surface. కానీ ఎక్కడ నుంచి వచ్చింది ఈ వెన్న? Where from you got it? ఆ పాల నుంచే వచ్చింది. It is out of the milk alone. కానీ అది వెన్నగా తయారైన తర్వాత ఆ వెన్ననే తిరిగి పాలలోని వేయి.
However, when once you get the butter, keep it back in milk. It'll never mix there. The butter remains apart from the milk. మానవుండి వచ్చింది మాధవత్వము. In fact, divinity has come out of man. నరం నుంచి వచ్చింది నారాయణత్వము. The divine principle has come out of humanity. విశ్వం నుంచి వచ్చినటువంటి విశ్వరూపము. And the divinity has come out of the universe. కానీ తిరిగి విశ్వంతో చేరదు. And it never get back into that place. అయితే ఈ మానవుంతో చేరదు. It will never join back the human quality. ప్రత్యేకంగానే ఉంటుంది. So it remains as it is. అయితే ఎప్పుడు దీన్ని మనం చేర్చుకోవాలి? Then how can we get ourselves mixed up? ఆ ప్రత్యేకంగా వచ్చినటువంటి వెన్నను మనం భుజించాలి. The butter which is so obtained has got to be partaken. When once you accept that butter, it will get part of you. This is taught in Gita. Bhujinche samayalo brahmarpanam brahmavit brahmadno brahmanavutam brahmaiva tena gantavyam brahma karma samadhinah. While eating, we offer our prayer. తర్వాత దీన్ని ఇంకొక ప్రార్థన చేస్తుంటారు. We also pray in a different way. బ్రహ్మార్పణం అంటున్నావు. We offer to God. బ్రహ్మ ఎక్కడ ఉన్నాడు? Where is God? అని విచారణ చేస్తే లోపల నుంచి జవాబు వస్తుండాలి. You get the reply from inside. అహం వైశ్యానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచాన్నమ్యం చతుర్విధం. ఓ పిచ్చివాడా, నేను నీ యందే ఉంటున్నాను. Oh madcap, I mean you. నేను నీలోనే ఉన్నాను. I am within you. నీవు భుజించిన ఆహారం అంతా కూడా నేను జీర్ణింపజేస్తున్నాను. In fact, I digest all the food. ఆహారం సర్వత్ర వ్యాపింపజేస్తున్నాను. I am responsible for the circulation of the essence of food. కాంతిని కూడా అందించేటువంటి ఒక స్వభావమే నాది. It is my nature to digest, assimilate and supply. అహం వైశ్వానరో భూత్వా, అక్కడ నీకు వైశ్వానరంగా ఉంటున్నాను. I am there in your body in the form of వైశ్వానర. బయట విష్ణు స్వరూపంగా ఉంటున్నాను. And I am there in the form of వైశ్వానర and outside the form of Vishnu. ప్రదేశమును బట్టి పరమాత్మ యొక్క ఆకారములు నామములు ఆవిర్భవిస్తుంటాయి. బేసింగ్ ఆన్ ద ప్లేస్ వి హావ్ గాట్ స్పెసిఫిక్ ఫామ్ అండ్ నేమ్ టు గాడ్. కనుక దైవత్వమును ప్రత్యేకంగా మీరు భావించి పూజించి ఆరాధించి ఆనందించడానికి ప్రయత్నం చేయకండి. నెవర్ కన్సిడర్ గాడ్ ఎ సెపరేట్ విత్ ఎ స్పెసిఫిక్ ఫామ్ విత్ ఎ స్పెసిఫిక్ నేమ్. నీకంటే దైవం వేరే రాలేదు. గాడ్ ఈస్ నాట్ సెపరేట్ ఫ్రమ్ యూ. నీ యందే ఉంటున్నాడు. గాడ్ ఈస్ ఇన్ యూ. కానీ నీవు దాన్ని గుర్తించుకోలేకపోతున్నావు. యు ఆర్ నాట్ ఏబుల్ టు రికగ్నైజ్. ఎప్పుడు దాన్ని సరైన రీతిగా నీవు సాధన చెప్తావో అప్పుడు నీ నుండి బయటకు ఆవిర్భవిస్తున్నాడు. ద డే యు టేక్ టు స్పిరిచువల్ పాత్ యు విల్ ఫైండ్ రికగ్నైజ్డ్ ది డివినిటీ విదిన్ యు. కనుక దైవం లోపల నుండి ఆవిర్భవించేటువంటి వాడే కానీ బయట నుంచి ప్రవేశించేటువంటి వాడు కాదు. యు కెన్ ఎక్స్‌పీరియన్స్ గాడ్ విదిన్, నాట్ ఇన్ ది ఎక్స్టీరియర్. ఇది కేవలం కొన్ని విధమైన బలహీనతతో వచ్చేటువంటి భావమని. దీస్ ఆర్ ఆల్ ద సైన్స్ ఆఫ్ వీక్నెస్. కాన So, ప్రతి మానవుడు కూడాను దైవత్వాన్ని గుర్తించాలనుకున్నప్పుడు తన యందే ఉండినటువంటి యొక్క పవిత్రతను అభివృద్ధి పరచుకోవాలి. అండర్స్టాండ్ ది సాంక్టిటీ విత్ ఇన్ యు అండ్ ఎక్స్‌పీరియన్స్ ది డివినిటీ. ఆ పవిత్రత ఏమిటి? వాట్ ఇస్ ది సీక్రెట్? అది పరిపూర్ణమైన స్వార్థరహితమైన ప్రేమ. దట్ ఇస్ సెల్ఫ్లెస్ లవ్, టోటల్ లవ్. ఆ ప్రేమ చేతనే భగవంతుడు ప్రేమ స్వరూపుడై ఆవిర్భవిస్తాడు. ఇట్స్ ది లవ్ దట్ విల్ మేక్ యు ఎక్స్‌పీరియన్స్ ది ఎంబోడిమెంట్ ఆఫ్ ప్రేమ. ప్రేమనే లేకుండినా ఎంత సాధన చేసినప్పటికీ ప్రయోజనం లేదు. వితౌట్ లవ్ వాట్ ఎవర్ స్పిరిచువల్ పాత్ యు మే అండర్టేక్ ఇట్స్ ఆల్ యూస్లెస్. నీవు అనేక గంటలు సాధన చేస్తున్నావు. యు డు సాధన ఫర్ అవర్స్. అనేక గంటలు ధ్యానం చేస్తున్నావు. యు మెడిటేట్ ఫర్ అవర్స్. కానీ చెప్పిన ప్రయోజనం ఏమిటి? వాట్ ఇస్ ది యూస్? కూర్చుంటున్నావు ఒక గంట సేపు. యు సిట్ ఫర్ ఎన్ అవర్. ఈ గంట సేపు నీవు ఏం చేసావు? వాట్ హావ్ యు డన్ డ్యూరింగ్ ధ్యానం? చేశాను. యు సే మెడిటేట్. ఈ ధ్యానం యొక్క ఫలితం ఏమిటి అనుభవించావు? వాట్ ఇస్ ది రిజల్ట్ యు ఎక్స్‌పీరియన్స్? ఎందుకు ఈ గంట వేస్ట్ చేశావు? వై షుడ్ యు వేస్ట్ 1 అవర్ ఇన్? భగవంతుడు కాల స్వరూపుడు. గాడ్ ఇస్ టైమ్. ఈ కాలం వ్యర్థం చేయొద్దు. నెవర్ వేస్ట్ టైమ్. నీవు వ్యర్థం చేసే ప్రయోజనం ఏంటి? వై షుడ్ యు వేస్ట్ టైం? సర్వత పాడి పాదం అన్నారు. హిస్ ఫీట్ అండ్ ఇయర్స్ ఆర్ ఎవ్రీవేర్. ఉన్నది తానే. గాడ్ ఇస్ ఎవ్రీవేర్. సర్వదా సర్వకాలేషు సర్వత్రా హరి చింతనం. గాడ్ ఇస్ ఎవ్రీవేర్. థింక్ ఆఫ్ హిమ్ ఆల్ ద టైం ఎవ్రీవేర్. ఆ విధమైనటువంటి సాధనలు మనం సలిపినప్పుడే సులభమైన మార్గంలో మనము దైవత్వాన్ని పొందుతాం. వెన్ వి ప్రొసీడ్ దిస్ వే ఆఫ్ స్పిరిచువల్ పాత్ వి కెన్ ఎక్స్‌పీరియన్స్ ద డివినిటీ. కనుక సో దైవాన్ని పొందడానికి సాధన ఒక్కటే. There's only one spiritual path. పరిపూర్ణమైనటువంటి ఒక నిర్మల ప్రేమనే చాలు. The pure total love is enough. ఎన్ని కోరికలు ఉండినప్పటికీ వాడిని అణగదొక్కు.
You may have a number of desires, put them under control. ఈ కోరికలు నెరవేర్చినంత మాత్రమే మనకు తృప్తి ఆనందము అందుకోలేము. Fulfillment of desires will never satisfy you. అయితే ఇవి ప్రాకృతమైనటువంటి ఒక చింతలే. They are all worldly. ఇవి ప్రాకృతమైనటువంటి ఆనందములే. Worldly happiness. తాత్కాలికమైనటువంటి ఆనందములే. It's only temporary happiness. కానీ శాశ్వతమైన ఆనందం కాదు. Nothing's. నీవు పొందవలసినటువంటి శాశ్వతమైన ఆనందమే. You need to acquire the permanent bliss. ఆనందమే. It's not jewel bliss. అది నీ యందే ఉంటున్నది. That is within you. నీ యందు ప్రసరించేటువంటి ఒక రక్తనాళములు ఎన్ని విధములుగా ప్రసరిస్తున్నాయి. యు నో ద బ్లడ్ వెసల్స్ విత్ బ్లడ్ సర్క్యులేషన్. ఇందులో ఏ యొక్క రూపం ఉంటుండాలి? వాట్ ఫార్మ్ ఈస్ దేర్ దేర్? నీ శరీరం నందు ఉన్నటువంటి ప్రతి రక్త కణమునందు కూడాను నీ రూపమే ఉంటుండాలి. ఇన్ ఎవ్రీ బ్లడ్ సెల్ యు ఫైండ్ యువర్ ఫార్మ్ దేర్. ప్రతి కణమునందు కూడాను నీ రూపమే ఉంటుండాలి. ఇన్ ఎవ్రీ బ్లడ్ కార్పస్ల్ యు ఒక కణములో నీ కాలు, ఒక కణములో నీ చెయ్యి, ఒక కణములో నీ తల, ఒక కణములో నీ యొక్క పొట్ట లేదు. అన్ని కూడా చేరినటువంటి ఒక్క కణంలోనే ఉంటున్నాయి. ఆల్ ది పార్ట్స్ ఆఫ్ యువర్ బాడీ కెన్ బి సీన్ ఇన్ ఎవ్రీ సెల్. ఇవి కొన్ని కోట్ల కణములంతా ఉంటున్నాయి. క్రోర్స్ ఆఫ్ సెల్స్ ఆర్ ఇన్ ద బాడీ. కాబట్టి కణ కణమునందు కూడా నీ ఆకారము అంతర్భూతమై ఉంటుండాలి. ఇన్ ఎవ్రీ సెల్ దేర్ ఇస్ యువర్ ఫామ్. కాబట్టి నీవి విశ్వ విరాట స్వరూపుడు. యు ఆర్ యువర్ కాస్మిక్ ఫామ్. నీకంటే మించినటువంటి స్వరూపం మరొకటి బయట లేదు. దేర్ ఇస్ నథింగ్ బియాండ్ యు. అయితే ఈ సత్యాన్ని మనం గుర్తించుకోవడానికి కొన్ని ప్రయత్నములు చేయాలి. హౌఎవర్ వి హావ్ టు మేక్ సమ్ ఎఫర్ట్స్ టు నో దిస్. నీవు ఒక గ్రామానికి వెళ్ళావు. Supposing you have gone to a village. నీ మిత్రుని చూడాలని ఆశించావు. You wanted to meet your friend. కానీ ఆ మిత్రుడు ఎక్కడ ఉంటున్నాడు అనేటువంటి ఆ గ్రామం పేరు తెలుసును, కానీ ఎక్కడ ఉంటున్నాడని అడ్రస్ తెలియదు. You know the name of the village but you don't know where your friend stays. అందువల్లే గ్రామం పోయినప్పటికీ ఎక్కడ చూసినా వాడు కనిపించడు. In though you have gone there you could not meet him. వెతుకుతావు, రోడ్ రోడ్లను వెతుకుతావు. In fact you go around all the streets. కానీ కనిపించడు. You don't meet him. కారణం ఏమిటి? Why? తాను ఎక్కడ ఉన్నాడు అనేటువంటి ఒక సరైన అడ్రస్ తెలుసుకుంటే సులభంగా నీవు పోయి చేరవచ్చు. Since you do not know the correct address of your friend you could not meet him. ఒక చిన్న ఉదాహరణ చూడండి. A small example. ఇప్పుడు ఒక బాయ్ ఉంటున్నాడు. It is a boy. ఆ బాయ్ బుష్ కోట్ వేసుకున్నాడు. Now he has put on bush coat. లేక ప్యాంట్ వేసుకున్నాడు. And put on pant. కాబట్టి వాని ఆకారం మాత్రం క్రాప్ తీసుకున్నాడు. He has got a good crop. ఈ ఆకారం మాత్రం గుర్తులు చెప్పినంత మాత్రం నీవు ఇంతమందిని ఎవరిని నీవు పట్టగలవు? If we just show the identification mark how do you recognize him? ఎంతమందికో క్రాప్ తీసుకున్నారు, ఎంతమందో బుష్ కోట్ వేసుకున్నారు, ఎంతమందో ప్యాంట్ వేసుకున్నారు, ఎవరిని వారిని పట్టగలవు? How can you recognize identify him? కానీ బట్ ఒక్క నామము, వన్ నేమ్, రామకృష్ణ అని ఒక నామాన్ని నీవు స్టేజ్ పై నుంచి పలికితే ఎక్కడ ఉండినాక వాడు లేస్తాడు. When once you say here Ramakrishna that person would get up wherever he is. కనుకనే నామమే నామని నిరూపించుప చేస్తుండాది. And the name that directs you towards the form. కనుకని నామ చింతనము అని ఒకటి పెట్టారు. దేర్ఫోర్ సింగింగ్ ద గ్లోరీ ఆఫ్ గాడ్. ఇవన్నీ ప్రాచీన ఋషులంతా కూడాను అనుభవించి ఆనందించి అందించినటువంటి ఒక సుధా నిధులు. That is all the wealth of knowledge, wealth of spirituality experienced by the ancients. ఇవన్నీ వారు పిచ్చి పట్టి అందించలేదు. They are not mad. లేక మూర్ఖంగా ప్రవర్తించలేదు. They are not fools. అజ్ఞానంగా వాళ్ళు ఆచరించలేదు. They were not ignorant. అన్ని పరిపూర్ణమైనటువంటి ఒక పరిపూర్ణ భక్తితో శ్రద్ధతో ఆచరిస్తూ వచ్చారు. With the total sincerity and love. మొన్న చెప్పారు భవాని శంకరులు. Bhagavan said the other day Bhavani Shankara. Bhavani anaga emiti? Who is Bhavani? Adi shraddha. That is sincerity. Shankara anaga emiti? Who is Shankara? Adi vishwasamu. Shankara shraddha vishwasam rendu undinappude when there is steadfastness and sincerity and deneena manam pondavachunu you can achieve anything. Kanukane shraddha bhakti atyavasaramu. Therefore sincerity and devotion are essential. ఈ యొక్క విశ్వాసమును మనం పెంచుకోకుండా కేవలం శ్రద్ధ ఉంటుంది ప్రయోజనం లేదు. Without faith mere sincerity won't help you. లేక విశ్వాసం ఉండి శ్రద్ధ లేకపోతే నువ్వు ప్రయోజనం లేదు. You may have faith but if you don't have implicit sincerity it's useless. ఈ శ్రద్ధ విశ్వాసంతో కూడినటువంటి ఒక విశ్వమే దైవ స్వరూపము. Therefore steadfastness in faith will take. ఆ విశ్వమే కేవలము అర్ధనారీశ్వరం. This విశ్వా is అర్ధనారీశ్వర. దీనిని మనం పురస్కరించుకొని స్త్రీలను శ్రీమతి, పురుషులను స్త్రీ అని మనం సంబోధిస్తుంటాం. Therefore we address women as శ్రీమతి and gents as సుందరమ్మ. మనం అడ్రస్ రాయాలంటే శ్రీమతి పలాని సుందరమ్మ. And we say శ్రీమతి సుందరమ్మ. లేకపోతే తండ్రికి రాయాలనుకుంటే పలాని నారాయణమూర్తి అని పెట్టుకుంటాం. And we say శ్రీ నారాయణమూర్తి. కానీ అతనికి శ్రీమతి అని పెట్టరే. But we don't call a man శ్రీమతి. నారాయణమూర్తికి శ్రీమతి అని పెట్టరే. And we don't call నారాయణమూర్తి శ్రీమతి నారాయణమూర్తి అని పెట్టరే. No we don't say శ్రీ. లేదు. No.
కనుకనే ఈ ప్రపంచమునందు ఈ రెండింటి యొక్క స్వరూపంతో ధరించినటువంటి కాబట్టి ఈ ప్రపంచమే అర్ధనారీశ్వరం. ఇన్ దిస్ వరల్డ్ వి ఫైండ్ బోత్ ది ఫెమినిన్ అండ్ ది మాస్కులిన్ ఆస్పెక్ట్స్ దేర్ఫోర్ ఇస్ అండ్రోగైనస్. శ్రద్ధ విశ్వాసంతో కూడినటువంటిది ఈ ప్రపంచము. దేర్ఫోర్ ది శ్రద్ధ విశ్వాస ఏ చిన్న పరిణామం ఆచరించాలన్నగాని శ్రద్ధ ఉండాలి. ఫర్ ఎవ్రీథింగ్ సిన్సెరిటీ ఇస్ ఎసెన్షియల్. దీనిని పరిష్కరించుకుని ఏ ఋషివంతా శ్రద్ధావాన్ లభతే జ్ఞానం. Basing on this, sages said, you can acquire wisdom by being sincere. It is the sincere determination that requires faith too. Let this faith viswasa be the swasa, the breath. The one without swasa, the breath cannot have viswasa, faith. విశ్వాసం ఉన్నటువంటి వాడికి శ్వాస లేకపోయినా కానీ ఆ శ్వాస కనిపిస్తుంటారు. The one with viswasa, the faith can have the swasa, the breath. అది సర్వత్రా వ్యాపించినటువంటిది. Because it's present everywhere. భగవాన్. That is భగవాన్. కాంతి రూపంతో ప్రసరింపజేసేటువంటిది. Because it spreads light everywhere. ఇతనికి రెండు పేర్లు పెట్టారు. He has two names. ఏ విధంగా ఎందుకోసం పెట్టారు రెండు? Why? ప్రకృతిని ఆధారంగా చేసుకుని. Basing on ప్రకృతి nature. సృష్టిని గావించినటువంటి వాడిని. And the one who made this sustenance. సంభర్త అని పిలిచారు. He's called సంభర్త. సంభర్త అనగా ఏమి? ప్రకృతిని ఆధారం చేసుకుని సృష్టిని గావించేటువంటి వాడు సంభర్త అన్నాడు. సంభర్త ఇస్ నేమ్ ఆఫ్ గాడ్ హూ మేడ్ దిస్ క్రియేషన్ ఆన్ ది బేసిస్ ఆఫ్ నేచర్. దీని వల్ల సృష్టించబడినటువంటి ఒక పదార్థములకు రక్షించేటువంటి ఒక శక్తి గలవాడు కనుకనే అతనికి భర్త అన్నారు. As the entire creation is sustained and maintained, protected, he is called భర్త. ఒకటి సంభర్త, రెండవది భర్త. One is సంభర్త, other one is భర్త. అనగా ప్రకృతిని కూడా ఆధారం చేసుకుని సమస్తమును కూడా సృష్టింప చేసుకునేటువంటి వాడు సంభర్త. బేసింగ్ ఆన్ నేచర్ దో ఎవ్రీథింగ్ ఇస్ క్రియేటెడ్ అండ్ మెయింటైన్డ్, దానిని సంరక్షించుకునేటువంటి ఒక శక్తితో సంరక్షించుకోవటం చేతనే అతని భర్త అన్నారు. యాజ్ ది క్రియేటెడ్ ఈస్ మెయింటైన్డ్ అండ్ సస్టైన్ అండ్ ప్రొటెక్టెడ్ హీ ఈస్ కాల్డ్ భర్త, ద మెయింటైనర్. కనుకనే ఈ భర్త సంభర్త అనేటువంటి తత్వాన్ని చక్కగా మనం అర్థం చేసుకోవాలి. వి హావ్ టు అండర్స్టాండ్ ద మీనింగ్ ఆఫ్ క్రియేటర్ అండ్ మెయింటైనర్. మన తెలుగు వాళ్ళ లోపల ఒక హస్బెండ్ గా మారుతుంది. వి కన్సిడర్ భర్త ఫర్ తెలుగు పీపుల్ యాజ్ హస్బెండ్. భర్త అనగా మాస్టర్. భర్త మీన్స్ మాస్టర్, యజమాని, సంరక్షకుడు, ప్రొటెక్టర్, మెయింటైనర్. ఇటువంటి ఒక అర్థంతో కూడినటువంటి ఈ భర్త. భర్త తెలుగు వర్డ్ హాస్ గాట్ దీస్ మీనింగ్స్. కనుక సో దైవత్వంతో కూడినటువంటి ఒక దీనికి అనేక విధమైనటువంటి రూపనామం ఉన్నాయి. గాడ్ హ్యాస్ మెనీ నేమ్స్, మెనీ ఫార్మ్స్. దీన్ని మనం తెలుసుకోవడానికి ప్రయత్నించడం లేదు. వి ఆర్ నాట్ మేకింగ్ ఎన్ అటెంప్ట్. కాలం ఎంత వ్యర్థం చేస్తున్నామంటే ఈనాడు మానవునికి 24 అవర్స్ దినంకు కాలం ఉంది. వి ఆర్ వేస్టింగ్ లాట్ ఆఫ్ టైం, యు నో వి హావ్ 24 అవర్స్ ఆఫ్ టైం. కానీ 24 అవర్స్ లోపల మనం ఏ విధంగా విభాగం చేసుకోవాలి? హౌ హావ్ వి టు మేనేజ్ టైం? 6 గంటలు నిద్రకు, 6 అవర్స్ వి మే అలాట్ ఫర్ స్లీప్. ఈ 6 గంటలు నిద్రకు పోయినప్పుడు ఇంకా 6 గంటలు ఉంటుంటాయి, ఇంకా 12, అండ్ దెన్ రిమైన్స్ 18 అవర్స్. దీని లోపల 6 గంటలు తన స్వార్థ సంబంధమైనటువంటి ఒక ఆహార విహారములు, స్నానములు, ఈ ఎక్సర్సైజ్లు ఇట్లాంటివంతా చేసుకోవటం కోసం. ఫర్ 6 అవర్స్ యూ మే అటెండ్ యువర్ డైలీ నీడ్స్ రిక్వైర్మెంట్స్. తిరిగి 6 గంటలు పరోపకార సంబంధమైనటువంటి దాంట్లో maybe allotted for service activity, social work. That is social work. అది సేవ సంస్థల యొక్క ప్రభావము. That is the job of service organization. 6 గంటలు ఉంటున్నాయి. Then remains final 6. ఈ 6 గంటలు ఈ దైవ సాధన లోపల ప్రవేశపెట్టాలి. And take to this, to take spiritual path. జ్ఞానము, యోగము ఇట్లాంటివంతా కూడా కొన్ని ప్రవృత్తి చేయాలి. The yogic practices, chanting his name and meditation. అప్పుడు 24 గంటలు కూడా సార్థకం అవుతుంది. Then all the 24 hours the task is fulfilled. ఎన్ని గంటలో వేస్ట్ చేస్తున్నాడు? టుడే వి వేస్ట్ మెనీ అవర్స్. ఎందుకయ్యా నీవు భగవంతుని చింతించడం లేదంటే నాకు టైం లేదండి. ఇఫ్ యు ఆస్క్ ఎనీబడీ వై డోంట్ థింక్ ఆఫ్ గాడ్, హీ సేస్ ఐ హావ్ నో టైం. చేస్తున్నావు దీంట్లో టైం లేదా నీకు కావాల్సినంత? డోంట్ యు హావ్ లాట్ ఆఫ్ టైం టు థింక్ ఆఫ్ గాడ్ ఇన్ ఎ డే? ఒక 10 నిమిషములు కూడా నువ్వు భగవత్ చింతన చేయలేకపోతే ఈ టైం పెట్టుకుని నీవేం ప్రయోజనం? ఇఫ్ యు కాంట్ థింక్ ఆఫ్ గాడ్ ఫర్ 10 మినిట్స్ ఎ డే, వాట్ ఫర్ ఇస్ దిస్ లైఫ్? కాయము వచ్చిందేది కాలమును సార్థకం చేసే కోసం. ద బాడీ ఇస్ గిఫ్టెడ్ టు మేక్ దిస్ టైం సీక్రెట్. ఈ కాలమును సార్థకం చేసే నిమిత్తమై కార్యమును ఆచరించాలి. టు మేక్ దిస్ టైం సీక్రెట్ వన్ షుడ్ అండర్టేక్ సీక్రెట్ డీడ్స్. కనుకనే కాయము, బాడీ, కార్యము, ది కాజ్, కర్తవ్యము, అండ్ ఆల్సో డ్యూటీ. ఈ మూడింటి యొక్క సంబంధమును కూడా మనం అనుభవించాలి. వి మస్ట్ ఎక్స్‌పీరియన్స్ ది యూనిటీ ఆఫ్ ది త్రీ. కాలమును వ్యర్థం చేయకూడదు. వి షుడ్ నాట్ వేస్ట్ టైం. ఏ క్షణం కూడా నువ్వు వ్యర్థం చేయకూడదు. వి షుడ్ నాట్ వేస్ట్ ఎ మినిట్ ఆర్ ఎ మోమెంట్. రామకృష్ణ పరమహంస తెల్లవారి మొదలుకొని రాత్రి పరుండునంత వరకు భగవంతుని తల్లి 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 అని
చింతించేటువంటి వాడు రామకృష్ణ పరమహంస yearned and pined for mother goddess every moment of his life రాత్రి ఇంకా పరుండే సమయం వచ్చింది ఇట్ వాస్ టైమ్ టు స్లీప్ అయ్యో ఈనాడంతా నేను వ్యర్థం చేస్తునే కాలము నా తల్లి దర్శనం కాలేదే అని విచారంతో పరుండుకునేటువంటి హి ఫెల్ట్ సో సెట్ మిజరబుల్ యాజ్ హి కుడ్ నాట్ సీ ద మదర్ గాడ్ ఇస్ పూర్వం కూడాను ఒక సెకండ్ ముందుగా కూడాను తిరిగి తల్లి కనిపిస్తుందో ఏమని చూసేటువంటి వాడు ఎవ్రీ టైమ్ హి యూస్ టు గెట్ అప్ ఎక్స్పెక్టింగ్ మదర్ దేర్ అప్పుడు తాను చింతించేటువంటి వాడు Then he felt so sad. నా హృదయం పరిపూర్ణమైనటువంటి పక్వంలో లేదు. Perhaps I have not reached the state of maturity. నా హృదయం పండుకాలేదు. In fact, it has not ripened. ఈ పండుకానటువంటి దాన్ని భుజించితే ఏం ప్రయోజనం? What is the use of eating unripe fruit? కనుక దీనిని త్వరగా పండుగా చేసుకోవడానికి తగిన కృషి చేయాలి. I should make every attempt to ripen it. అది ఏ సాధన? That is spiritual pursuit. ఈ భగవత్ తత్వం లోపల మనము కొన్ని సూక్ష్మాన్ని గుర్తించుకున్నప్పుడు సులభంగా మనం భగవత్ తత్వాన్ని అనుభవించడానికి అవకాశం ఉంది. When once we understand the subtleties and secrets of spirituality, you can experience God. కనుక సులభమైన మార్గం ఏమిటంటే కనిపించేది వినిపించేది తలపించేది వినిపించేది మురిపించేది అనుభవించేది అన్ని కూడా దైవ స్వరూపమే. The easy path to know God is that you experience God in what all that you hear, what all that you see, what all you think, what all that you enjoy. మై మరిపించేది కూడా ఆధ్యాత్మిక తత్వమే. మై మరిపించడు. He makes you forget yourself. That is divinity. మై మరిపించడమే సమాధి. To make you forget yourself is samadhi. ఆనందము. That is bliss. తరింప చేసేటువంటి లయము దట్ వర్డ్ ఫర్ రిడెంప్షన్ ఇస్ లయ యొక్క తత్వము లోపల ఇంత ఆనందం ఉంటుంది దేర్ లైస్ బ్లిస్ ఇన్ మర్జ్ కనుక సో నారదుడు కూడా చెప్పాడు నారద్ ఆల్సో సెడ్ తాను సర్వ విధమైన సాధనంతా చేసి హావింగ్ డన్ ఆల్ జగత్తు అతను ఒక పెద్ద మాస్టర్ గా అతను ఒక జ్ఞానబోధ చేసేటువంటి వాడుగా నిలిచాడు ఇన్ ఫ్యాక్ట్ హి బికమ్ ఏ టీ వరల్డ్ టీచర్ ఎక్కడ పోతున్నాడు Where is he going? ఏం చేస్తున్నాడు? What is he doing? అంటే ఎప్పుడు కూడాను దైవ చింత నారాయణ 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 నారాయణ. He went on singing the glory of God. ఇలాంటి వాడికి కూడా ఒక టెస్ట్ పెట్టాడు భగవంతుడు. God tested him even. ప్రతి దానికి కూడా ఒక టెస్ట్ ఉండాలి. For everything test is a must. ఆ టెస్ట్ లేకపోతే భగవంతుడు టెస్టే లేదు. Without this test God has no taste. ఆ టెస్ట్ పెట్టే దేనికోసమని? Why is he tested? తన నిమిత్తమే. For his own betterment. ఆ భక్తుని నిమిత్తమే. For your own good. ఆ టెస్ట్ చేస్తే పై క్లాస్ కు పోవడానికి అధికారం వస్తుంది యు కెన్ బి ప్రమోటెడ్ టు ది నెక్స్ట్ క్లాస్ ఓన్లీ ఇఫ్ యు ఆర్ టెస్టెడ్ ఒక చిన్న క్లర్క్ ని మనం అపాయింట్ చేసుకోవాలంటే వాడికి అనేక టెస్ట్ పెట్టి వాడి పూర్తి నిర్ణయం చేసి తర్వాతనే వాడిని అపాయింట్ చేసుకుంటాం ఇఫ్ ఎ క్లర్క్ ఇస్ టు అపాయింటెడ్ హి మస్ట్ బి టెస్టెడ్ ఫస్ట్ ఫస్ట్ స్టాండర్డ్ లో పిల్లవాడిని చేర్చుకోవాలంటే వాడికి కూడా ఒక టెస్ట్ పెట్టేస్తాము ఇఫ్ ఎ చైల్డ్ ఇస్ టు బి అడ్మిటెడ్ ఇన్ ది ఫస్ట్ స్టాండర్డ్ హి మస్ట్ బి టెస్టెడ్ ఏదైనా ఉద్యోగం కావాలంటే వాడికి కూడా ఇంటర్వ్యూ అని పెట్టి చేస్తారు టెస్ట్ చేస్తారు ఫర్ ఎనీ జాబ్ యు హావ్ టు అపియర్ ఫర్ ఇంటర్వ్యూ అండ్ టెస్ట్ ఉంటుంది ఈ టెస్ట్ దేనికోసం పెట్టారు వై టెస్ట్ వారి ఉన్నత స్థితిని పొందించే నిమిత్తమై పెట్టారు ఫర్ యువర్ ప్రమోషన్ ఎక్సాల్టేషన్ కనుకనే భగవంతుడు నారదునికి ఒక టెస్ట్ పెట్టాడు అండ్ గాడ్ టెస్టెడ్ నారద నారదు నిరంతరము కూడాను చెప్పేటువంటి వాడు నారద ఎల్లప్పుమాన్ ఇచ్చా రామో భవతి తప్తో భవతి మత్తో భవతి ఆత్మారామో భవతి ఈ విధంగా సర్వత్రా ప్రచారం చేస్తూ పోయేటువంటి వాడు నారద యూస్ టు పబ్లిసైజ్ ప్రోపగేట్ ది డివైన్ ప్రిన్సిపల్ నీ సంకల్పం అంతా కూడా భగవత్ స్వరూపమే ఆల్ యువర్ థాట్స్ ఆర్ డివైన్ నీ ఆత్మతత్వం అంతా భగవత్ స్వరూపమే యువర్ ఆత్మిక్ ప్రిన్సిపల్ ఇస్ గాడ్ అని ప్రబోధించేటువంటి వాడు హి టాట్ లైక్ దట్ కానీ విష్ణు అడిగినటువంటి ప్రశ్నకు సమాధానం చెప్పలేకపోయాడు బట్ హి కుడ్ నాట్ ఆన్సర్ టు ది క్వశ్చన్ ఆఫ్ విష్ణు ఒకనాడు విష్ణువు సందర్శించి వన్ డే హి వెంట్ అండ్ మెట్ విష్ణు స్వామి స్వామి మీరు సృష్టించినటువంటి ఈ జగత్తునందు ఇన్ దిస్ క్రియేషన్ ఏది ప్రధానమైనటువంటిది వాట్ ఇస్ ఇంపార్టెంట్ ఉపదేశించమన్నాడు ఇన్ యువర్ క్రియేషన్ వాట్ ఇస్ ఇంపార్టెంట్ ప్లీజ్ టెల్ మీ ఏది పెద్దది వాట్ ఇస్ బిగ్ నారద నీకే తెలుసు నీవు చాలా జ్ఞాన ప్రబోధ చేసేటువంటి వాడు ఈ ప్రపంచంలో పంచభూతములను సృష్టించాను అగ్ని అనగా ఆకాశము వాయువు గాలి అగ్ని జలము భూమి ఈ మూడింటి ఎందుకు ఐదింటి ఎందుకు ఏది గొప్పదో నీవు విచారించమన్నాడు నారద యు ఆర్ ద వన్ ఆఫ్ విజ్డమ్ యు హావ్ ప్రొపగేటెడ్ ఆల్ స్పిరిచువల్ ప్రిన్సిపల్స్ యు నో దేర్ ఆర్ ఫైవ్ ఎలిమెంట్స్ క్రియేటెడ్ బై మీ అన్నింటికంటే పెద్దది భూమి నారద ప్రకృతి హి సెడ్ బికాజ్ ఆఫ్ ఆల్ హిస్ నేచర్ ఎందుకనగా పెద్ద సముద్రాన్ని కూడా మూడు భాగములు మింగింది బికాజ్ ఇట్ ఆక్యుపైడ్ ది త్రీ ఫోర్స్ ఆఫ్ ది టేకింగ్ ది సీ ఆల్సో దేర్ కనుకనే ఈ యొక్క భూమి చాలా గొప్పది అన్న సో ఎర్త్ ఇస్ బిగ్గెస్ట్ ఇలాంటి భూమిని కూడాను సముద్రం తిరిగి మింగింది అండ్ వి ఫైండ్ ది సీ ఆల్సో బిగ్గర్ దెన్ కాబట్టి రెండో తరి ఈ యొక్క సముద్రం కంటే మరొక గొప్పది ఏమిటి అన్నాడు దెన్ వాట్ ఎల్స్ ఇస్ బిగ్గర్ దెన్ సీ
స్వామి సముద్రముకు దీన్నంత కూడాను అగస్త్య మహర్షి ఒక గుటుగ్గా మింగాడు సే జగస్య కుడ్ స్వాలో ది ఎంటైర్ ఓషన్ జస్ట్ ఇన్ వన్ సిప్ కనుక సముద్రం కంటే అగస్త్యుడు చాలా గొప్పవాడు కనుకనే అతను ఆకాశంలో స్టార్గా నిలిచిపోయాడు సో సే అగస్త్య ఇస్ గ్రేటర్ దాన్ ది మైటీ ఓషన్ సో రిమైన్స్ దేర్ యాజ్ ఎ స్టార్ ఇన్ ది స్కై అగస్త్యం కంటే ఆకాశం కంటే ఇంకా గొప్పవాడు ఎవరు దెన్ హూ ఇస్ గ్రేటర్ దాన్ ది స్కై అప్పుడు చెప్పాడు దెన్ హి సెడ్ అగస్త్యుడు ఇంత జలమును కూడాను గ్రోహించినటువంటి వాడు అతను చాలా గొప్పవాడు అగస్త్య ఇస్ సో గ్రేట్ బికాజ్ స్వాలర్ వాటర్స్ కానీ దాని తర్వాత అగస్త్యుడు మానవ ఆకారమే గొప్పది అన్నాడు అండ్ దెన్ హి సెడ్ ఇట్స్ హ్యూమన్ ఫామ్ దట్స్ గ్రేటర్ స్టిల్ నిజమే yes అయితే మానవ ఆకారం ధరించినటువంటి విష్ణువు కూడాను గాడ్ హస్ టేకెన్ హ్యూమన్ ఫామ్ బలి చక్రవర్తి దగ్గరికి పోయినప్పుడు ఇన్ మెన్ హి అప్రోచ్డ్ బలి ఆ యొక్క మానవ ఆకారమును ఒక అడుగుగా తీసుకున్నాడు అండ్ హి హస్ టేకెన్ దిస్ వన్ ఫుట్ స్టెప్ ఇంకొక పాదము తలపైన పెట్టాడు అండ్ హి గాట్ వన్ ఫుట్ స్టెప్ ఆన్ ది మూడో పాదము స్థానమే లేదు దేర్ ఇస్ నో ప్లేస్ ఫర్ ది థర్డ్ ఫుట్ స్టెప్ కాబట్టి మానవుడు ఎంత గొప్పవాడు అవుతాడు దెన్ హౌ డు యు సే దట్ మ్యాన్ ఇస్ గ్రేట్ కాబట్టి ఈ సందర్భంలో ఎవరు గొప్పవాడు అండ్ హూ ఇస్ గ్రేట్ నౌ స్వామి భగవంతుడు చాలా గొప్పవాడు భగవంతుని పాదమే ఇంత దీన్ని ఆక్రమించినప్పుడు ఇంకా భగవంతుడి స్వరూపము సర్వత్రా వ్యాపించి ఉంటాది భగవంతుడే గొప్పవాడు గాడ్స్ ఫీట్ ఆర్ సో గ్రేట్ గాడ్ మస్ట్ హావ్ బీన్ గ్రేటర్ స్టిల్ నిజమే నాయన భగవంతుడు చాలా గొప్పవాడే గాడ్ ఇస్ సో గ్రేట్ అయితే అలాంటి గొప్పవాడే అని భగవంతుణ్ణి భక్తుడు తన హృదయంలో కించిత్తుగా భావించుకుని బంధించాడు సచ్ మైటీ గాడ్ ఈజ్ అరెస్టెడ్ బై ఎ డివోటీ ఇన్ హిస్ హార్ట్ కాబట్టి భగవంతుడి గొప్పవాడా భక్తుని హృదయం గొప్పదా సో హి ఇస్ ద గాడ్ దట్ ఇస్ గ్రేట్ ఆర్ ద హార్ట్ ఆఫ్ ఎ డివోటీ అప్పుడు చెప్పాడు భగవంతుడి గొప్పగాడు కాదు భగవంతుని ఆక్రమించేటువంటి అనుభవించేటువంటి ఆశ్రయించేటువంటి స్వాధీనపరచుకునేటువంటి భక్తుని హృదయం చాలా గొప్పది అన్నాడు గాడ్ ఇస్ నాట్ గ్రేట్ ఇట్ ద హార్ట్ ఆఫ్ ఎ డివోటీ దట్ ఇస్ గ్రేటర్ దెన్ గాడ్ హింసెల్ఫ్ ఆనాటి నుండియే సిన్స్ దెన్ విష్ణువు నేను హృదయవాసి అన్నాడు సిన్స్ దెన్ విష్ణు డిక్లేర్డ్ ఐ డ్వెల్ ఇన్ యువర్ హార్ట్ సర్వ హృదయమునందు కూడా నేను బంధింపబడినాను ఐ యామ్ అరెస్టెడ్ ఇన్ ద హార్ట్స్ ఆఫ్ ఎవ్రీబడీ నాకు స్వతంత్రమే లేదు ఐ యామ్ నాట్ ఇండిపెండెంట్ కాబట్టి భక్తుని ఇష్టానుసారంగా నేను ప్రవర్తిస్తుంటాను ఐ హావ్ టు యాక్ట్ అకార్డింగ్ టు ద లైక్స్ ఆఫ్ choices of devotee కనుకని భగవంతుడు చేయవలసినటువంటి ఈ పని ఆ పని అని ఎవరు కూడా నిర్ణయించడానికి వీల్లేదు nobody can decide the specific job భగవంతుడు ఈ పని చేస్తాడా భగవంతుడు అయితే ఈ పని చేస్తాడా ఈ విధంగా చేస్తాడా అని అనేక మంది ప్రశ్నలు వేసుకుంటారు ఇన్ ఫ్యాక్ట్ many people question if he is god would he act like that సర్వభూతారేనంటుంటి వాడు చేయరాని పని ఏమిటుండాది చేయవలసిన పని ఏమిటుండాది when is everything he can act in any way this ఏ పనైనా చేయవచ్చును he can do ఏ కర్మలైనా చేయవచ్చును any work ఏ ప్రదేశమైనా వెళ్ళవచ్చును he can go any place అతనికి ఏ విధమైనటువంటి అభ్యంతరము లేదు there no distinction difference భగవంతుడు ఎందుకు చేయాలి ఇది భగవంతుడు ఎందుకు పెట్టాలి ఈ విధంగా అనుకోవడం అధికారం ఎవరికీ లేదు no one has authority to question god that he is supposed to act ఎందుకనగా భగవంతునికి స్వార్థమే లేదు బికాజ్ గాడ్ ఇస్ సెల్ఫ్లెస్ స్వార్థం లేని భగవంతుడు ఏది చేసినా పవిత్రమే సెల్ఫ్లెస్ గాడ్ వాట్ ఎవర్ హి డస్ ఒకరిని కొట్టినా పవిత్రమే హి కెన్ చంపినా పవిత్రమే ఆదరించినా ప్రభుత్వమే ఆనందింప చేసినా ప్రభువే సర్వము భగవంతుని యొక్క తత్వమే వెదర్ హి జస్ట్ grants you bliss or punishes you or beats you that's all sacred కొంతమంది విద్యార్థులు కూడాను అనేక రకమైన ఆపోహలకు గురి అవుతుంటారు some students are also often mistaken స్వామి దేవుడు దేవుడు అంటారే దేవుడు చేయవలసిన పని ఏనది we say swami is god can he act దేవుడు ఏ పని చేయాలని నిర్ణయించు చూద్దాం can you decide what god is supposed to do ఎవరికి అధికారం లేదు ఏ పనైనా చేయవచ్చును god can do anything కనుక దైవత్వానికి ఒక నియమము నిష్టలు అనేది ఉండేది you cannot stipulate regulation to god ఎవరైనా రక్షించవచ్చును హి కెన్ ప్రొటెక్ట్ ఎనీబడీ ఎంత దూరమైనా వెళ్ళవచ్చును హి కెన్ గో ఎనీ ఫార్ ఎవరైనా పోషించవచ్చును ఎవరైనా శిక్షించవచ్చును హి కెన్ పనిష్ ఎనీబడీ అందుకోసమే యదా యదా హి ధర్మస్య నానర్ భవతు భారత అభ్యుత్థాన అధర్మస్య తదాత్మానం సృజామ్యహం ఎందుకోసము వై పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం టు ప్రొటెక్ట్ ది పాయస్ అండ్ సత్యాన్ని కాపాడాలి అసత్యాన్ని ధ్వంసం చేయాలి ద ట్రూత్ మస్ట్ బి ప్రొటెక్టెడ్ అన్ ట్రూత్ మస్ట్ బి కిల్డ్ ధర్మాన్ని కాపాడాలి అధర్మాన్ని నాశనం చేయాలి రైచియస్నెస్ మస్ట్ బి సస్టైన్డ్ అన్ రైచియస్నెస్ మస్ట్ బి ఎనిహిలేటెడ్ కాబట్టి నాశనం చేయకూడదు అంటే ఇది ఎట్లా అవుతుంది హౌ కెన్ యు సే దట్ యు షుడ్ నాట్ కిల్ ఒక పరమని నీవు మార్కెట్ కి వెళ్ళావు మామిడి పండు తీసుకున్నావు యు హావ్ గాన్ టు ది మార్కెట్ అండ్ పర్చేస్ మ్యాంగో ఫ్రూట్ ఆ మామిడి నేనే వెల ఇచ్చాను నాదే డబ్బు అనుకుంటున్నావు యు థింక్ యు పేడ్ ఫర్ ఇట్ నీవే డబ్బు ఇచ్చి నీదే వెలని పెట్టుకొని నీ పండుగా నీవు భావిస్తున్నావు ఇట్స్ ఆల్ యువర్ మనీ యు పేడ్ ఫర్ ది మ్యాంగో ఫ్రూట్ కానీ ఆ పండును బట్ దట్ ఫ్రూట్ భుజించే సమయం లోపల యాజ్ యు ఈట్ పైన తోలును కూడా భుజిస్తావా can you would you eat the skin the rind around దాని విత్తనాన్ని కూడా మింగుతావా would you swallow the seeds మింగది no కాబట్టి విత్తనాన్ని తోలును పారవేస్తావు జ్యూసును మాత్రమే తీసుకుంటావు you must remove the skin and the seeds and eat the juice అందులోకున్న మంచిని మాత్రమే స్వీకరిస్తున్నావు you accept only good చెడ్డను విసర్జిస్తున్నావు you give up the bad
అది ఏ మానవత్వము ధరింపజేసినటువంటి ఈ మానవ దేహము. దట్ ఈస్ ద వెస్చర్ దట్ హ్యూమన్ బాడీ. ఇది మానవ దేహమే, ఇవన్నీ కూడా మానవ దేహమే. దిస్ ఈస్ హ్యూమన్ బాడీ అండ్ యువర్స్ టూ. కాబట్టి దీనికి ప్రత్యేకమైనటువంటిది కాదు. దిస్ నాట్ సెపరేట్. అన్నింటి ఎందుకు శబ్ద స్పర్శలు ప్రసంగాలు ఉంటున్నాయి. ద ఫైవ్ ఎసెన్షియల్స్ ఆర్ ప్రెసెంట్ ఇన్ ఆల్. కనుకనే భగవంతుడు మూడు విధమైనటువంటి అద్వైతాన్ని జగత్తునికి బోధించి వచ్చాడు. గాడ్ టాట్ నాన్ డ్యూయలిజం ఇన్ త్రీ వేస్. ఏ విధమైనటువంటి అద్వైతము? వాట్ ఆర్ దే? వస్తువు యొక్క అద్వైతము, non-dual విషయం యొక్క అద్వైతము, మ్యాటర్ కర్మ యొక్క అద్వైతము, non-dual ఇన్ ది ఫీల్డ్ ఆఫ్ యాక్షన్. అద్వైతము ఏ విధంగా మనం నిర్ణయించాలి? non-duality is taught in these three ways. ఇప్పుడు ఇది అద్వైతమే. And this cloth is advaita. ఏమిటి అద్వైతము? What is non-dualism? ఇది కేవలం బట్ట. This merely cloth. దీంతో దారములు వేరే ఉన్నాయి. There yonder. ఇది కేవలం ఒక ప్రత్తి నుంచి వచ్చింది. It's out of cotton. ప్రత్తి తర్వాత దారము తర్వాత వస్త్రము. It's the cotton first and then yarn and the cloth. ఈ మూడు పదార్థములు చేరి ఒక క్లాత్ గా తయారైంది. All these three have come into form of a cloth. కానీ దీన్ని విడివిడి చేస్తే దారం వేరు, పత్తి వేరు, వస్త్రం వేరైపోతుంది. In fact you can separate it, you can divide it into yarn and cotton. అనేకత్వాన్ని తిరిగి ఏకత్వంగా చేసింది కాబట్టి ఇది అద్వైతమే. The cloth పదార్థాద్వైతము. Cloth stands for unity of diversity, is non-duality at the level of the material. మానవుని యొక్క శరీరం నందు in human body రూపనామములు ప్రత్యేకంగా ఉన్నాయి. The names and forms are separate. కానీ ప్రతి మానవుని యందుకును శబ్ద స్పర్శ రూప రస గంధములు ఈ పంచప్రాణములు అందరి యందు సమానమే. In fact the five life principles essentials are present in all. నువ్వు ఏ పనైనా చేయి, you may do anything, ఎక్కడైనా ఉండు, you may be anywhere, ఏదైనా చింతించు, you can think of anything. ఉన్నటువంటి పంచభూతములే ఈ దేహమునందు ఉన్నది పంచభూతములే. The five elements are uniform everywhere in everybody. ఆరో భూతము ఎవరి యందు కూడా లేదు. Sixth element is not present in anybody. దేహమును ధరించినటువంటి వాడికి ఈ పంచభూతములు ఉంటున్నాయి. The one with the body has all the five elements. అందుకోసమే చెప్పాడు నారదుడు. So Narada said, మనినపు కొంప is a dirty రోగమున బ్రగ్గెడు సేవక గంప, afflicted the diseases, జాత సంచలనము పొందు దుంప, it perinates life after life, భవసాగర మీదగలేని కంప, it cannot cross across the ocean of life, and how do you expect it is full of bones? నిత్యమని నమ్మబోకు మనసా, never consider the body permanent, పాదములు ఆశ్రయించవి, surrender to the feet of God. ఈ దేహములో పంచభూతములు ఉన్నాయని మనం ప్రధానత ఇస్తున్నామా? Because there are five elements in the body, it becomes important. ఈ పంచభూతములు బుస్సని వెళ్ళిపోతున్నాయి. It may merge in the five elements back again any time. ఈ పంచభూతములు పోతానే ఈ యొక్క దేహం ఏమైపోతుంది? When the five elements leave, what will happen to the body? తీసుకెళ్తారు. It has to be taken out. భస్మము లేక మట్టితో కలపడానికి ప్రయత్నిస్తారు. It may be cremated or buried. ఇంతనే ఈ దేహం యొక్క తత్వం. That's all the body. కానీ ఆ దేహం ఉన్నంత లోపలే నీవు తగినటువంటి సాధన చేయాలి. సో లాంగ్ దిస్ బాడీ, ఆ దివ్యత్వాన్ని దేహంతోనే అనుభవించు. ఎక్స్పీరియన్స్ డివినిటీ ఇన్ దిస్ బాడీ. దేహము దైవత్వానికి భేదమే లేదు. దేర్ ఇస్ నో డిఫరెన్స్ బిట్వీన్ ద బాడీ. కానీ చాలా మంది మూర్ఖులంతా కూడాను దేహం వేరు దైవం వేరు అనుకుంటున్నారు. మెనీ ఫూల్స్ కన్సిడర్ ద బాడీ ఇస్ డిఫరెంట్ ఫ్రమ్ గాడ్. ఈ దేహం ద్వారానే దైవాన్ని పొందగలుగుతున్నారు. యు కెన్ ఎక్స్పీరియన్స్ గాడ్ దేహమే లేకపోతే దైవాన్ని ఎవరు పొందలేరు. వితౌట్ దిస్ బాడీ యు కెన్ నాట్ ఎక్స్పీరియన్స్ గాడ్. దేహంతో మనకు సన్నిహిత సంబంధ బాంధవ్యాన్ని పెట్టుకోవాలి. సో యు షుడ్ హావ్ ది మెయింటైన్ ద బాడీ కేర్ఫుల్లీ, ప్రొటెక్ట్ ఇట్, ప్రిజర్వ్ ఇట్. దేహమే లేకపోతే దేనిని కూడా మనం ఆశ్రయించలేము. Without body you cannot do any కర్మను కూడా మనం చేయలేము. No action is possible. శ్వాసను కూడా వదలలేము. You cannot either breathe. కర్కని దేహమే దీనికి మూలాధారమైనటువంటి కర్మక్షేత్రం. So body is the center of all activity. దేహము కర్మక్షేత్రం. Body is the center of action. మనసు బ్రహ్మక్షేత్రం. Mind the center of God. హృదయము ధర్మక్షేత్రం. And హృదయ is the center of righteousness, dharma. ఇది కర్మక్షేత్రము. బాడీ ఇస్ యాక్షన్. దీన్ని హృదయం ధర్మక్షేత్రము. అండ్ బాడీ స్టాండ్స్ ఫర్ ధర్మ. హృదయం నుంచి ఆవిర్భవించేటువంటి దైవమే ఈ యొక్క దైవ క్షేత్రం. అండ్ దిస్ బ్రహ్మక్షేత్ర ద డివినిటీ. కనుక ఈ బ్రహ్మక్షేత్రం అనేటువంటి డివినిటీని మనం తెలుసుకోవడానికి ధర్మక్షేత్రం అనేటువంటి హృదయాన్ని పవిత్రంగా తీసుకోవాలి. దేర్ఫోర్ ఇన్ ఆర్డర్ టు నో ద సెంటర్ ఆఫ్ గాడ్ బ్రహ్మక్షేత్ర, వీ షుడ్ నో అవర్ హార్ట్ ధర్మక్షేత్ర. అందువల్లే కృష్ణుడు కూడా ధర్మక్షేత్రే కురుక్షేత్ర. That's why Krishna said dharma kshetram pratyekanga ledu. The field of action and the field of divinity are dharma different. Dharma atana chesetundi deham anta dharma kshetrame. All the body that does righteous action is the center of God. Ide anni vidhamaina karmalanu aacharistuntundadi. This does all human activity. Ochetundi sankalpamlanta kodanu kurukshetramle. All thoughts relate to the field of action. ఈ రెండింటి ద్వారానే దైవత్వము మధ్యలో నిలిచి కురుక్షేత్రాన్ని వేరు ధర్మక్షేత్రాన్ని వేరు చేస్తాడు. అండ్ గాడ్ స్టాండ్స్ ఎట్ ద సెంటర్, ఫ్రాగ్మెంట్ సెపరేట్స్ ద ఫీల్డ్ ఆఫ్ యాక్షన్ అండ్ ద ఫీల్డ్ ఆఫ్ థాట్. ఈ విధమైనటువంటి ఒక విభాగం చలపడానికి మనం అన్ని విధాలా తెలిసినటువంటి వారైతేనే సాధ్యమవుతుంది. ఇట్ ఇస్ పాసిబుల్ ఫర్ ద మ్యాన్ ఆఫ్ ఇంటెలెక్ట్ టు డివైడ్ ఇట్ సెగ్మెంట్ ఇట్. ప్రేమ స్వరూపులారా, ఎంబోడిమెంట్స్ ఆఫ్ లవ్. దైవత్వాన్ని పొందడం కంటే సులభమైన మార్గం ఈ జగత్తులో మరొకటి లేదు. దేర్ ఇస్ నో అదర్ ఈజియర్ పాత్ ఇన్ దిస్ వరల్డ్. అది చాలా సులభమైన మార్గము.
It's the easiest way. ఎందుకు ఇంత కష్టపడుతున్నారు? Why do you strain yourself? ఎందుకు ఇంత బాధపడుతున్నారు? Why do you suffer? ఎందుకు ఇంత విచారపడుతున్నారు? Why are you? ఎందుకు ఇంత నిస్పృహకు గురి అవుతున్నారు? Why are you frustrated? Why are you worried? ఒక బిజినెస్ లోపల కొంత ఇంకా వాళ్ళకి పర్మిషన్ ఇవ్వలేదంటేనే రాత్రి ఆ పిల్లలంతా కూడా ఏడ్చారు. You know last night boys crying because they could not get license. ఒక్క లైసెన్స్ ఇవ్వకపోతేనే ఇంత బాధపడుతున్నావే? You suffer because you don't get license. నీ సెన్సెస్ ని అభివృద్ధిపరచుకోవడానికి నీ ఎందుకు అభివృద్ధి ఏడ్చకూడదు? Why don't you cry that you could not control your senses? రామకృష్ణుడు. That's what Ramakrishna said. అందరూ పోయి నరేంద్రుడు పోయాడు. నరేంద్ర went. స్వామి మీరు దైవాన్ని చూచారా? Swami, have you seen God? ఆ చూచాను. Yes, I have seen. ఎట్ట చూచారు? How? నిన్ను నేను నన్ను నీవు ఎట్ట చూస్తున్నావు అట్ట చూచాను. Just as I see you, just as you see me, I have seen God like that. మరి నాకెందుకు కనపడకూడదు? How is that I don't see him? అనేక మంది దైవత్వాన్ని చూడడానికి అనేక విధమైన ప్రయత్నం చేస్తూ వారు ఎట్లా చూచారు నాకెందుకు కనపడకూడదు? Many say some have seen God. Well, I have not seen. Why? అప్పుడు రామకృష్ణ చక్కని జవాబు చెప్పాడు. Ramakrishna gave exact reply. అయ్యా, నీవు ధనం కోసం ఏడుస్తున్నావు. You cry for money. భార్యల కోసం ఏడుస్తున్నావు. You cry for your wife. పిల్లల కోసం ఏడుస్తున్నావు. You cry for children. ఇంత కోసం ఏడుస్తున్నావు. You cry. ధనాల కోసం ఏడుస్తున్నావు. అన్నిటి కోసం ఏడుస్తున్నావు. You cry for your family. కానీ నీవు దైవం కోసం ఏడుస్తున్నావా? Do you ever pine for God? దైవం కోసం ఏడ్చు, తప్పక దైవం కూడా కనిపిస్తాడు. Cry for God, you will see him there, then itself. నేను నా సర్వకాల సర్వావస్థని ఎందుకు దైవం కోసం నేను ఏడుస్తున్నా? At all times, in all periods of time, everywhere, నా దైవము మానవాకారంగానే కనిపిస్తున్నాడు. Therefore, I see God in human form. కనుక దేనిని మనం పొందాలనుకుంటున్నామో దానికోసం మనం సర్వము త్యాగం చేయాలి. You must be prepared to sacrifice everything in order to achieve that what you want to. వేదము న కర్మణ న ప్రజాధనేన త్యాగేనేకే అమృతత్వ మానసు. Therefore Veda says no association, no authority would confer immortality other than sacrifice. పట్టించుకోవడానికి లేదు. It's sacrifice that confers everything. మనం గాలి తీసుకుంటున్నాం. We breathe. తిరిగి దాన్ని వదలకుండా కింద పోతే మన లంగ్స్ అంతా పాడైపోతుంది. If we don't breathe out exhale, the lungs would be spoiled. మనం భుజిస్తున్నాము. We eat. ఆ భుజించిన దాన్ని తిరిగి విసర్జించకుండా పోతే కడుపు పాడైపోతుంది. If the waste matter is not excreted, the stomach would be upset. మన శరీరంలో రక్తం ప్రసరిస్తుండాలి. The blood circulation of our క్షణం కూడా అనేక విధమైనటువంటి మేళ్లతో పోతుండాలి. Every moment it runs fast. 12 కోట్ల మైళ్ళ దూరం ప్రయాణం చేస్తుంది ఒక దినానికి ఈ రక్తము. Per day, blood goes around 12 crores of miles. ఈ రక్తము ఇన్ని విధములుగా ప్రసరింపజేస్తుంటాది. The blood circulates that speed. అక్కడ ఒక బ్లడ్ తన యొక్క పనింతాను నింపేసి ఒక చోట నిలిచిందంటే అక్కడ ఒక బ్లడ్ గా ఒక బాయిల్ తయారవుతుంది. Supposing the blood stops circulating at a particular point, boil develops there. త్యాగం చేయకపోవడం చేతనే అక్కడ బాయిల్ ఏర్పడిపోయింది. Because there is no sacrifice, we find. త్యాగం చేయడం వల్ల ఎంత ఆరోగ్యం పొందింది. You will be healthy if you sacrifice. ఎంత ఆనందం మనకు ప్రాప్తించింది. You will be blissful. త్యాగమును ఆనందం ఉంటుండాది. There is bliss in sacrifice. కానీ ఈనాటి మానవుడు లోకము లోపల త్యాగానికంటే వెనుక వేస్తాడు. Today we retreat in respect of sacrifice. దేనికి కూడాను త్యాగం చేయలేడు. He is not prepared to sacrifice. ఒక బిచ్చగాడు వచ్చి అమ్మా నాకు ఆకలింటే పిటికి అన్నం పెట్టడానికి కూడాను వాడి కుక్కను పంపించి తరిమేస్తుంది. And in fact we are not prepared to serve a morsel of food to a beggar who stands in at the doorstep. అంతకంటే బాధపడేటువంటి వాడికి పిటికి అన్నం పెట్టి వాడిని పొట్ట నింపి వాడిని ఆనందపరిస్తే ఎంత ఆనందము. Would you not feel happy if you serve the poor? ఇంత విశాలమైనటువంటి భావం ఈనాడు మానవుని ఎందుకు కోల్పోయినారు? This broad feeling is lost today. అంత సంకుచితం సంకుచితం సంకుచితం. Everything is narrow mindedness. దీనికి తగినట్టుగానే ప్రపంచం కూడాను ప్రవర్తిస్తుంటుంది. The world around is also దాన్ని కూడా వారేం కేర్ చేయటం లేదు. Therefore the no one cares anybody. నేను ఒకతూరి నేను ఇందులాష డాక్టర్ కేకే ముగ్గురు కార్లో సిటీకి పోతున్నాం. One day భగవాన్ ఇందులాష డాక్టర్ కేకే went right from ధర్మక్షేత్ర there in Bombay. ఒక బిచ్చగాడు వచ్చాడు. A beggar came. అతనికి మన ఇందులాష 2 రూపీస్ నోట్ ఇచ్చాడు. ఇందులాష గేవ్ టు ద బెగర్ 2 రూపీ నోట్. ఎందుకంటే స్వామి ఇక్కడ ఉంటున్నాడు, వాడు ఎందుకు అల్లర్ చేయాలని పంపించాడు. హి గేవ్ 2 రూపీ నోట్ టు ద బెగర్ బికాజ్ హి డజంట్ వాంట్ హిమ్ దేర్. 2 రూపీ నోట్ వాడికి ఇచ్చాడు. హి గేవ్ హిమ్. వాడు చెప్తాడు, సార్ ఈ 2 రూపీస్ కు రొట్టె కూడా రాదు, మీరే తీసుకోండి అని దాన్ని పారవేస్తాడు. హి సెడ్ ఐ డోంట్ గెట్ బ్రెడ్ విత్ దిస్ 2 రూపీస్, బెటర్ యు టేక్ ఇట్ బ్యాక్, ఐ డోంట్ వాంట్ ఇట్. బిచ్చగాళ్ళు కూడాను అంత త్యాగానికి గురి అయిపోయారు. బెగర్ ఆల్సో హస్ గాట్ దట్ స్టాండర్డ్ దట్ లెవెల్. రూపాయి 2 రూపాయలు అంటే విలువనే లేదు ఇప్పుడు ఇక్కడ. రూపీ ఆర్ 2 రూపీస్ హస్ నో వాల్యూ. ఇది కాకుండా ప్రాణానికి కూడాను విలువ లేకుండా పోతుండాలి. లైఫ్ హస్ నో వాల్యూ టుడే. ఈనాడు ప్రాణములకు విలువ లేకుండా ఎంతటికైనా కూడా సిద్ధం అవుతున్నారు. లైఫ్ హస్ నో వాల్యూ టుడే, వి ఆర్ ప్రిపేర్డ్ టు డబ్బు కోసం పాటు పడుతున్నారు. అండ్ వి స్ట్రగుల్ హార్డ్. ఈ యొక్క పరిస్థితులు సుఖం కోసం పాటు పడుతున్నారు. వి వాంట్ టు బి హ్యాపీ. ప్రాణానికి ఏమాత్రం పాటు పట్టాలి. అండ్ వి ఆర్ నాట్ ఏబుల్ టు మెయింటైన్ అవర్ లైఫ్. ఈ ప్రాణం ఎవరిదో పోయిందంటే వాడికి ప్రాణం పోయినటువంటి వాడికి గవర్నమెంట్ 500 రూపీస్ వాడికి ఇస్తున్నారు.
If anyone dies, government grants ex gratia 500 rupees. వాడి ప్రాణం 500 రూపీస్ ఇది కాస్ట్ ఆఫ్ ది లైఫ్ చీప్ మానవుని యొక్క ప్రాణము ఇది లైఫ్ కాస్ట్ 500 రూపీస్ ఇస్ దట్ చీప్ కాదు వాడికి ఎంత విలువైన ఉంటుందది అండ్ ఇట్స్ బియాండ్ ఆల్ ఎస్టిమేట్ మహా విలువైనటువంటి అది ఈ దేహము లైఫ్ ఇస్ హైలీ వాల్యుబుల్ ఇది కేవలం దేహ శరీరం పోతుండాలి కానీ ప్రాణతత్వం పోవటం లేదు బాడీ మైట్ గో బట్ నాట్ ద లైఫ్ ఇన్ కనుకనే ఈనాడు లోకమంతా క్రమక్రమేణ ప్రతి దాని ఎందుకు చాలా షార్ట్ కట్స్ చూస్తున్నారు వి ఫైండ్ షార్ట్ కట్స్ ఇన్ ఎవ్రీ వాక్ ఆఫ్ లైఫ్ టుడే ఇన్ ద వరల్డ్ ఆధ్యాత్మికంలో కూడాను దైవత్వాన్ని పొందడానికి షార్ట్ కట్ ఒకటి ఉంటుంది బట్ దేర్ ఇస్ వన్ షార్ట్ కట్ టు రీచ్ గాడ్ ఎక్కడెక్కడో పోనక్కర్లేదు యు డోంట్ నీడ్ టు గో ఎనీవేర్ నీ హృదయమందే ఉంటున్నాడు భగవంతుడు గాడ్ ఇస్ దేర్ ఇన్ యువర్ హార్ట్ ఈ షార్ట్ కట్ ను నీ దృష్టిని లోపలికి మరల్చుకో టర్న్ ఇన్వర్డ్ తక్షణమే నువ్వు చూడగలవు దేర్ యు కెన్ ఫైండ్ గాడ్ ఇది సులభమైన మార్గం ఇట్ ఇస్ ఈజీయెస్ట్ దైవం ఎక్కడ ఉంటున్నాడు వేర్ ఇస్ గాడ్ నేనే దైవము నేనే దైవము నేనే దైవము అనేటువంటి ఒక దీనిని పూర్ణంగా విశ్వసించు హావ్ టోటల్ ఫెయిత్ దట్ ఐ యామ్ గాడ్ ఐ యామ్ గాడ్ I am God. I am God. I am God. ఇది సరైనటువంటి మంత్రము ది కరెక్ట్ మంత్ర ఇస్ ఐ యామ్ గాడ్ ఐ యామ్ గాడ్ క్రమక్రమేణా యు ఆర్ బికమ్ గాడ్ గ్రాడ్యువల్లీ యు బికమ్ గాడ్ హింసెల్ఫ్ తప్పక నీవు అవుతావు యు ఆర్ బౌండ్ టు బి గాడ్ అట్లేకుండా దైవం వేరే ఉన్నాడు నేను వేరే ఉన్నాను అని చెప్పి ఈ డివైడ్ చేసుకుంటూ వస్తే నీవు ఎప్పటికీ వేరుగానే ఉంటావు బట్ ఇఫ్ యు ఆర్ డ్యూయల్ కన్సిడరింగ్ గాడ్ సెపరేట్ ఫ్రమ్ యు యు విల్ బి ఇన్ దట్ స్టేట్ ఓన్లీ నీ పరుల్ని నీవు మానక్కర్లేదు యు డోంట్ నీడ్ టు గివ్ అప్ యువర్ జాబ్ ఉద్యోగం నీవు విసర్జించనక్కర్లేదు యు డోంట్ నీడ్ టు రిజైన్ నీ ఉద్యోగమును చేసుకో డు యువర్ జాబ్ పనిని చేసుకో కానీ నేనే దైవము బట్ యట్ కన్సిడర్ దట్ యు ఆర్ గాడ్ నీ దైవాకారంతో ఉన్నటువంటి ఈ దేహము ఈ పని చేస్తుంటుందది గాడ్ ఇన్ దిస్ ఫామ్ డస్ దిస్ వర్క్ కుంభారుడు వాడు కుండలు చేసేటువంటి వాడు యు నో కుంభార్ మేడ్ పార్ట్స్ కానీ వాడికి చేత కాకుండా ఒక జబ్బు వచ్చేసింది వెల్ హి కుడ్ నాట్ వన్ డే బికాజ్ ఆఫ్ ఆ ఇంటి లోపల కృష్ణుడే పోయి కృష్ణ వెంట ఆ ఇంటి యజమానుని వేషం వేసుకొని కుండలంతా చేసి ఆనందించాడు హి హస్ టేకెన్ ద ఫామ్ ఆఫ్ ద మాస్టర్ మేడ్ పార్ట్స్ కబీర్కు కబీర్ ఈ కబీర్ చాలా నేసేటువంటి పని చేసేటువంటి ఇస్ ద వీవర్ అతనికి జీవితం జరగలేదు హి కుడ్ నాట్ మెయింటైన్ ఫ్యామిలీ అతనికి ఒక విధమైనటువంటి చేయలేని పరిస్థితి ఏర్పడింది హి వాస్ హెల్ప్లెస్ అట్ అలాంటి సమయంలో రాముడే పోయి నేసే పని చేసి ఆ యొక్క దీన్ని అతని రామ వెంట దేర్ ఇన్ ద ఫామ్ ఆఫ్ ఎ వీవర్ హి డిడ్ హిస్ జాబ్ దీనికి కిందకి పోయినా ఆ భగవంతుడు ఆ రూపాన్ని ధరిస్తుంటాడు గాడ్ టేక్స్ దట్ ఫామ్ యాస్ హి డిసైడ్స్ అండ్ చూసెస్ అందుకోసమే భగవంతుడు విశ్వ విరాట స్వరూపుడు సో గాడ్ ఫామ్ ఇస్ కాస్మిక్ సహస్ర శేష పురుషః సహస్రాక్ష సహస్రపాద్ అతనికి అనేక శిరస్సులు ఉన్నాయి అనేక పాదములు ఉన్నాయి అనేక హస్తములు ఉంటున్నాయి అనేక పనులు ఉంటున్నాయి హి హస్ గాట్ ఇన్ఫినిట్ నంబర్ ఆఫ్ హెడ్స్ ద ఫీట్ అండ్ ద హ్యాండ్స్ ప్రేమ స్వరూపులారా అతని ఒక ప్రేమకు మీరు పాత్రులైతే చాలు డిజర్వ్ హిస్ లవ్ సర్వమును మీరు సాధించగలరు యు కెన్ అచీవ్ ఎనీథింగ్ ఏ విధంగా ప్రేమ హౌ వాట్ సార్ట్ ఆఫ్ లవ్ నిష్కామ్య ప్రేమ అండ్ ఇట్స్ సెల్ఫ్లెస్ లవ్ సెల్ఫ్లెస్ లవ్ సెల్ఫ్లెస్ లవ్ సెల్ఫ్ ఇస్ లవ్లెస్ లవ్ సెల్ఫ్ ఇస్ లవ్లెస్నెస్ లవ్ ఇస్ సెల్ఫ్లెస్ లవ్ ఇస్ సెల్ఫ్లెస్నెస్ కనుకనే ఆ లవ్ సెల్ఫ్లెస్ లవ్ ని పెంచుకో డెవలప్ దట్ సెల్ఫ్లెస్ లవ్ తప్పక తానే నీవు నీవే సెల్ఫ్ అవుతావు అండ్ యు బికమ్ ద ట్రూ సెల్ఫ్ సెల్ఫ్ ఎవరు నీవే గాడ్ అండ్ ద ట్రూ సెల్ఫ్ ఇస్ డివైన్ ఒక్కటే వన్ ఒక్కటే దట్స్ ఎనఫ్ అద్వైత దర్శనం జ్ఞానం అన్నా ద ట్రూ విజ్డమ్ ఇస్ నాట్ యు నిజమైనటువంటి జ్ఞానం దట్ ఇస్ ట్రూ విజ్డమ్ ఈనాడు మీరు కొత్తగా నేర్చుకోవాల్సింది ఏంటంటే విశ్వమంతా భగవత్ స్వరూపమే వాట్ యు హావ్ టు లెర్న్ టుడే దట్ ఎంటైర్ అనూరణీయాన్ మహతో మహీయాన్ అణువు నుంచి ఘనం వరకు దైవ స్వరూపమే రైట్ ఫ్రమ్ మైక్రోకాజమ్ టు మాక్రోకాజమ్ ఇస్ డివినిటీ కనుకనే ఆ యొక్క యథార్థమైన స్వరూపాన్ని మీరు భద్రం చేసుకోవాలి సేఫ్ గార్డ్ మెయింటైన్ యువర్ ట్రూ ఫామ్ ఇన్ నేచర్ ఆ దృఢం చేసుకోవాలి స్ట్రెంగ్తెన్ దట్ ఫెయిత్ కానీ ఈ విశ్వాసంలో కూడా బంప్స్ జంప్స్ అవునో కాదు అని ఈ సంకల్పం చేతపోతే మీరు దేన్ని పొందలేరు వెన్ యు ఎంటర్టైన్ డౌట్స్ ఉన్న విశ్వాసం కూడా కోల్పోతారు వెన్ యు ఎంటర్టైన్ డౌట్స్ బంప్స్ అండ్ జంప్స్ యు లూజ్ యువర్ ఎగ్జిస్టింగ్ ఫెయిత్ యొక్క సందేహములకు అవకాశం ఇవ్వకూడదు నెవర్ డౌట్ ఎట్ ఎనీ టైం దృఢమైన విశ్వాసాన్ని పెంచుకోవాలి డెవలప్ స్ట్రాంగ్ ఫెయిత్ దీనిలో వచ్చే ఆనందము ఎటువంటి ఆనందము వాట్ సార్ట్ ఆఫ్ బ్లెస్ ఎంతటి ఆనందము వాట్ సార్ట్ బ్రహ్మానందం అని చాలా అంటుంటారు మెనీ సే సుప్రీమ్ జాయ్ ఏమి బ్రహ్మానందము వాట్ ఇస్ దట్ అనగా దేహంతో లభించేటువంటి ఆనందము మానవానందము the happiness that you get out of the body is human level ఇటువంటి దేహంతో గలించుకోకుండా మనసుతో అనుభవించేటువంటి ఆనందము the happiness at the mental level చిత్తానందము ఇస్ దట్ ఆఫ్ ది మైండ్ ఈ మనసును కూడా పూర్తి పోగొట్టుకున్న తర్వాత అండ్ వెన్ వన్స్ మైండ్ ఇస్ గాన్ హృదయంతో అనుభవించేటువంటి ఆనందము దట్ ఇస్ ద హార్ట్ చిదానందం ఇస్ ఎటర్నల్ బ్లెస్ ఆ చిదానందము చిత్తానందం కంటే కోటి రెట్లు పెద్దది ది ఎటర్నల్ బ్లెస్ ఇస్ క్రోర్ టైమ్స్ మోర్ దాన్ దట్ ఆఫ్ సైకలాజికల్ ఈ దేహానందం కంటే కోటి రెట్లు పెద్దది ద ఫిజికల్ హ్యాపీనెస్ ద మెంటల్ అండ్ దట్ ఆఫ్ ద హార్ట్ ఇస్ మచ్ కాబట్టి ఇంత కోటికి కొద్ది ఉండినటువంటి విలువైనటువంటి ఈ చిదానందాన్ని మనం పోగొట్టుకుంటున్నాం ఇన్ ఫ్యాక్ట్ యు ఆర్ లూజింగ్ దట్ ఎటర్నల్ బ్లెస్ విచ్ ఇస్ క్రోర్స్ అండ్ క్రోర్స్ ఆఫ్ టైం కాబట్టి మొట్టమొదట దేహానందం నుంచి
చిత్తానందంకి పోవాలి సో ఫ్రమ్ ఫిజికల్ హ్యాపీనెస్ టు సైకలాజికల్ చిదానందంలో చేరాలి అండ్ ఫ్రమ్ దట్ యు షుడ్ మర్జ్ ఇన్ ఎటర్నల్ బ్లిస్ చిదానందమే నిత్యమైన ఆత్మానందము దట్ ఎటర్నల్ బ్లిస్ ఇస్ ద బ్లిస్ ఆఫ్ ద సెల్ఫ్ అది ఏ దానిని నిత్యానందం పరమ సుఖదం కేవలం జ్ఞానమూర్తిం ద్వంద్వాతీతం గగన సత్యం తత్వమస్యాధిలక్ష్యం ఏకం నిత్యం విమలం అచలం సర్వది సాక్షిభూతం భావాతీతం త్రిగుణరహితం ఇలాంటి సచ్చిదానందమును మనం అనుభవించాలి we should experience the true bliss the eternal bliss సత్తు చిత్త ఆనందం అంతా కూడా ఒకటే and in fact that awareness that being bliss or సత్తు చిత్తు వేరు కాదు and the truth సత్తనగా awareness are separate permanent ది సత్ బీయింగ్ which is permanent చిత్తనగా పరిపూర్ణమైనటువంటిది చిత్ అవేర్నెస్ ఇస్ టోటల్ అండర్స్టాండింగ్ ఉన్నటువంటి దాంతో పరిపూర్ణమైనటువంటి చేరేటప్పటికి ఆనందం ప్రాప్తిస్తుంది when that being and awareness join you get the bliss ananda కనుకనే ప్రతి మానవుని ఎందుకు సచ్చిత్ ఆనందం ఉంటుందని కలిగి ఆ భగవంతునికి సచ్చిత్ ఆనంద స్వరూపుడు ఉన్నారు ఇన్ ఎవ్రీ మ్యాన్ దీస్ త్రీ ఆర్ ప్రెసెంట్ ద సత్ బీయింగ్ చిత్ అవేర్నెస్ ప్లస్ ఆనంద కనుక సో ఏ కష్టములకు గురి కానక్కర్లేదు యు డోంట్ నీడ్ టు సఫర్ ఏ సాధనలు మనం చేయవచ్చు చేసుకుని చూడటం తప్పులేదు యు కెన్ ఫాలో స్పిరిచువల్ పాత్స్ కానీ హృదయమును మాత్రము దైవార్పితంగా భావించాలి బట్ సరెండర్ ఆఫర్ యువర్ హార్ట్ టు గాడ్ ఇది ఏ సరెండర్ అన్నారు దిస్ ఇస్ కాల్డ్ సరెండర్ అంటే ఏంటి వాట్ ఇస్ సరెండర్ మదీయ ధనధారాది సర్వభార సమర్పితం ఆత్మానం శేషభూతం హి రక్షమాం శరణాగతి అని అన్నాడు లక్ష్మణుడు లక్ష్మణ సెడ్ ఐ ఆఫర్ ద ఫ్యామిలీ మై వెల్త్ మై కింగ్డమ్ ఇన్క్లూడింగ్ మై సెల్ఫ్ నా ఇందియము నా అంతకర్ అంత నీదే కదా రామ ఓ రామ ద బాడీ ద సెన్సెస్ ద మైండ్ ఇంటెలెక్ట్ ఇస్తున్నారు వై డు యు ఆఫర్ వై డు యు డౌట్ దెన్ దీన్నంతా నేను కోరుకోవటం లేదు నాయన Rama says I don't want all this nee chittamto naakem pani what is that I need nee dehamto naakem pani well I don't have nee manasto naakem pani what is that I need nee buddhito naakem pani nee indriyalto naakem pani idantha neeke pani dantlo well you are involved in these things pavitram chesko make them sacred aa pavitram chesukune nimittame neevu ee indriyalane varikattuko control your senses and make them sacred swargamu annaru and we swargam ante emiti very sala santoshame swargam annaru kaadu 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 heaven is happiness no తన ఇంద్రియములను నిగ్రహించి ఆనందంగా ఉండేటువంటి యొక్క స్థితి ఏ స్వర్గము హెవెన్ ఇస్ నథింగ్ బట్ ద హ్యాపీనెస్ యు గెట్ అవుట్ ఆఫ్ కంట్రోలింగ్ ద సెన్సెస్ ఈ సెన్సెస్ కంట్రోల్ చేసుకున్నప్పుడు వచ్చేటువంటి ఆనందమే నిజమైన స్వర్గము అండ్ సో ద హ్యాపీనెస్ దట్ యు గెట్ బై కంట్రోలింగ్ యువర్ సెన్సెస్ ఇస్ ట్రూ హెవెన్ నేను పుట్టబట్టి పోయినాను ఆ హాల్లో కూర్చుంటే స్వర్గం మాదిరి ఉంది అన్నాడు ఎంతసేపు ఆ ప్రశాంతి నుంచి పోయిన తరువాతే Many people say I want to put a patti sat then I go to paradise ఇందే ఉంటున్నది వేర్ ఇస్ పారడైస్ ఇట్ ఇస్ వితిన్ యు కనుక స్వర్గం నీయందే ఉంటుండాలి హెవెన్ ఇస్ ఇన్ యు అమృతత్వము ఉన్నారు అండ్ యు జస్ట్ ఎక్స్‌పీరియన్స్ ఈ అమృతత్వం కూడా నీయందే ఉంటుండాలి ఇమ్మోర్టాలిటీ ఇస్ ఇన్ యు ఇది కేవలం దేహం మృతత్వము అండ్ ద బాడీ ఇస్ టెంపరరీ నీయందు ఉన్నటువంటి శ్వాస అమృతత్వము వేర్ యాస్ దట్ బీయింగ్ ఇస్ ఇమ్మోర్టల్ కనుక నీవు అమృతత్వ స్వరూపాన్ని పొందాలనుకుంటే దైవాన్ని పరిపూర్ణంగా ప్రేమించు ఇన్ ఆర్డర్ టు అటైన్ ఇమ్మోర్టాలిటీ హావ్ టోటల్ లవ్ ఫర్ గాడ్ ఎట్టి కండిషన్ కూడా నీవు ఏ మాత్రము గురి కావద్దు ఇట్ షుడ్ బి అన్కండిషనల్ లవ్ ఈ కండిషన్ మాత్రం చేస్తే ప్రయోజనం ఉండదు నెవర్ కండిషన్ యువర్ లవ్ నీవు ఒక బంగారు ముద్దను తీసుకున్నావు సపోజ్ యు బ్రాట్ గోల్డ్ గోల్డ్ స్మిత్ దగ్గరికి వెళ్ళావు యు గో టు గోల్డ్ స్మిత్ దగ్గరికి వెళ్ళావు గోల్డ్ స్మిత్ అయ్యా నాకు ఇది బంగారుతో ఒక పెద్ద చైన్ చేసి పెట్టండి అన్నాడు ఆస్క్ హిమ్ సర్ విత్ దిస్ గోల్డ్ మేక్ ఎ బ్యూటిఫుల్ చైన్ ఈ చైన్ ఏ డిజైన్ గా చేయాలి బట్ వాట్ డిజైన్ యు వాంట్ వాంట్ డ్యూటీ వాట్ చేసాడు హి డస్ హిస్ డ్యూటీ బట్ ఆన్ డిజైన్ గా ఉంటుండాలి ఈ చైన్ యు మేక్ స్పెసిఫికేషన్స్ ఇగో నేను తీసుకునే బంగారం ఇంత వెయిట్ దిస్ ఇస్ ది వెయిట్ ఆఫ్ ది గోల్డ్ నీ వెయిట్ తీసుకో దాని డిజైన్ తీసుకో యు జస్ట్ టేక్ ది వెయిట్ ఆఫ్ ది గోల్డ్ అండ్ ది డిజైన్ వాడి యొక్క పని లోపల నీవు ఏమాత్రం ప్రవేశించకూడదు బట్ డోంట్ బాదర్ అబౌట్ ది ప్రాసెస్ ది మేకింగ్ ఆఫ్ ది జ్యువెల్ వాడు ఈ యజమాని ముందుగానే నిప్పులో వేస్తాడు రైట్ ఇన్ ఫ్రంట్ ఆఫ్ యు హిల్ పుట్ ఇట్ ఇన్ ఫైర్ అయ్యో నా బంగారం అంతా నిప్పులు వేసి కాల్చేస్తున్నావే నిప్పులు వేయొద్దు హే యు ఆర్ పుట్టింగ్ మై గోల్డ్ ఇన్ ఫైర్ నెవర్ డు దట్ బర్న్ ఇట్ తక్షణమే సుత్తితో కొట్టాడు అండ్ హి హామర్స్ నా బంగారం సుత్తితో కొట్టొద్దు నెవర్ హామర్ ఇట్ నిప్పులు వేయొద్దు సుత్తితో కొట్టొద్దు సాగ వెరకొద్దు కటింగ్స్ చేయకూడదు సెట్టింగ్ చేయకూడదు ఏది చేయకుండా నాకు చైన్ కమిట్ ఎట్లా అవుతుంది యు కెనాట్ సే నెవర్ బర్న్ మై గోల్డ్ నార్ కట్ ఇట్ నార్ హామర్ ఇట్ నెవర్ బర్న్ ఇట్ యు కెనాట్ సే లైక్ దట్ కాబట్టి నీవు భగవంతునికి హృదయాన్ని అందించినప్పుడు దీన్ని ఇట్లు చేయకూడదు అట్ట చేయకూడదు ఇట్లు చేయకూడదు అని ఈ కండిషన్ పెడితే నీవు కోరినటువంటి ఆనందం నీకు ఎట్లా లభిస్తుంది when once you surrender yourself to god you cannot specify you cannot condition భగవంతుని అర్పితం చేయి తాను ఏమైనా చేసుకొని నీ కోరిన ఆనందం అనేటువంటి నగ నీకు అందిస్తాడు surrender to him whatever he does he will confer ultimately ఆనందం నీకు అందిస్తాడు
He will make you blissful. కనుక ఈ విధమైనటువంటి కండిషన్ లో పోయినటువంటి వాడుకు కండిషన్ లోనే అంత్యమవుతారు. The one who puts these conditions, he will be conditioned. కట్టగలబడికి అంత్యం లోపల బ్యాడ్ కండిషన్ ఏ వచ్చేస్తుంది. And he will have to face bad condition at the end. కండిషన్ లేనటువంటి ఒక సరెండర్ లో భగవంతుని ప్రార్థించాలి. Develop this unconditional surrender and praise to God. ఈ దేహం కూడా తందే కదా. Body is his. ఈ మనసు తందే కదా. Mind is his. ఈ చిత్తం తందే కదా. సర్వము తందేనప్పుడు దీని కండిషన్ ఎందుకు పెట్టాలి? When everything belongs to God, why do you put conditions? దేనికి మనం భయపడకూడదు? Never fear. Fearless. Be fearless. Be fearless. Be fearless. Fearless గా మనం జగత్తులో పోవాలి. Enter into the world fearlessly. వీళ్ళు ఏమనుకుంటారో వాళ్ళు ఏమనుకుంటారో చాలా మంది విభూది పెట్టుకుంటే ఏమనుకుంటారో అని ఇక్కడ పెట్టుకుంటారు అక్కడ పోయి తుడి చేస్తారు. People don't want to have your vibhuti on their forehead. They will wipe it off when what they go. ఏం చూస్తే ఏం నష్టము? What loss you have. నేను పుట్టపర్తికి పోతున్నాను అని చెప్తే చాలా మంది చాలా కొంచెం విధిగా అనుకుంటారని నేను పుట్టపర్తికి కాదు అనంతపురం పోతున్నాను అంటారు. Some people don't openly say that they go to పుట్టపర్తి. They say they go to అనంతపురం. నేను పుట్టపర్తికి పోతున్నాను అంటే నీకు వచ్చిన నష్టం ఏంటి? What loss you have. వాడు ఏమైనా అనుకోలే. Let them think as they like. నీకు ఎందుకు ఇంత భయము? Why should I? నేను తప్పు చేయలేదు. Why should I fear? కావాల్సిన తప్పులు చేస్తుంటే దానికి భయపడటం లేదు. Others commit so many mistakes, they are not afraid of this situation. దేవుడిని కోసం నేను వెళ్తున్నా అంటే దీనికి ఎందుకు భయపడాలి? When I go to see God, why should I fear? దీనికి భయపడనే కూడదు. Be fearless. ఆ విధమైన ధైర్యంతో మనం సాధించాలి. You should have all the courage. అంత ప్రతి మానవుని కొడు సాధనలో భయము. One is afraid of path. సంస్కారంలో భయము. In culture. సత్కర్మంలో భయము. In good deeds. అన్నిటికీ భయం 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 భయం. Man fears all these aspects. భయం భయం బ్రతుకు భయం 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 బ్రతుకు భయం. Life is full of fear and pain. మనకి లోకం పన్నిన పద్మ యుగం. ఓ బ్రదర్ అండర్స్టాండ్ దేర్ ఇస్ ఫియర్ ఇన్ ఎవ్రీ మూమెంట్ ఆఫ్ లైఫ్. ఇట్ ఇస్ నథింగ్ బట్ ది డివైన్. మానవులకు చితికిన సంసారాలకు. We have got the broken families. కష్టాలు బంధువుల కన్నీళ్ళే కానుకల. The difficulties are our relations, the tears are the gifts. భయం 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 బ్రతుకు భయం. Life is full of fear. భయం భయం బ్రతుకు భయం. Life is fear. ఈ బ్రతుకుతో భయంగా ఉండినటువంటి వాడికి దేన్ని సాధించలేడు. If you are fear stricken, you cannot achieve anything in life. భయాన్ని దూరం చేయి. Give up fear. ఆనందంగా దీవుని సాధించు. And enjoy bliss. ఏ దానికి నీవు భయపడనక్కర్లేదు. You don't need to fear. ప్రేమ స్వరూపులారా. Embodiments of love. ఇంత సులభమైన ఆధ్యాత్మిక మార్గాన్ని మీరు మర్చిపోయినారు. You have forgotten such an easy path of spirituality. ఇంత సులభమైనటువంటి ఆనందాన్ని కూడా మీరు మర్చిపోతున్నారు. You have forgotten that bliss which is so easy. ఏనాడు అనుభవించలేని ఆనందాన్ని మీరు ఈ విధంగా అనుభవించగలరు. You are enjoying bliss which you never experienced before. దైవంతో కూడినప్పుడు ఎంత ఆనందం ఉంటుందో చెప్పడానికి వీలు కాదు. You cannot estimate the level of the bliss when you are coming to God. Nobody can వర్ణించలేరు. Nobody can extol. కనుక వేదమంతా చెప్పింది. So Veda says. ఏదో వాచో నివర్తంతే అప్రాప్య మనసా సహ. Words cannot reach mind. వాక్కు కాని మనసుకు కాని వర్ణించడానికి వీలు కాదు. Either the word or speech or mind can గడుపు. యు కెన్ లీడ్ ఎ బ్లిస్ఫుల్ లైఫ్ ఇన్ ద కంపెనీ ఆఫ్ గాడ్. అది నిజమైనటువంటి శాశ్వతమైన జీవితము. దట్ ఇస్ ట్రూ లైఫ్. అది నిజమైన ఆనందమైన జీవితము. దట్ ఇస్ ద బ్లిస్ఫుల్ లైఫ్. అది నిజమైన మానవ జీవితము. దట్ ఇస్ ట్రూ హ్యూమన్ లైఫ్. కాబట్టి ఎంతమంది మానవులు లేరు. పశువులు లేరు. సో మెనీ యానిమల్స్. జీవులు లేదు. సో మెనీ బీయింగ్స్. అన్ని కూడా నీతో పాటు తింటున్నాయి, తిరుగుతున్నాయి, అనుభవిస్తున్నాయి, ఆనందిస్తున్నాయి. దే ఆల్సో ఈట్, దే ఆల్సో డ్రింక్, దే ఆల్సో స్లీప్. మనిషి జంతువునాం నరజన్మ దుర్లభం. దీనికి ఎందుకోసం దుర్లభం అని పెట్టారు? వై డు యు సే ద హ్యూమన్ లైఫ్ ఇస్ రేరెస్ట్ ఆఫ్ ఆల్? మానవుడికి ప్రత్యేకించి ఒకటి ఉండాలి, అది ఏ దైవత్వంతో కూడటం. దేర్ స్పెషాలిటీ లేటెంట్ ఇన్ మ్యాన్. జ్ఞానం నరాణ అధికం విశేష. And that wisdom is extra qualification. Janena sunyaha pashvi samanaha. If you have no wisdom, you are equal to animal. Kanukare manam animal kaadu. We are not animals. Human body. You have human, human body. Life. Human life. Be a divine life. Let the human life be a divine life. దాని తర్వాత అది వచ్చేది మనకు ప్రాప్తి. And that is achievement. రాక్షసత్వం మొట్టమొదటిది. And you got the demonic level. తర్వాత మానవత్వము. Then human level. తర్వాత పశుత్వము. And the animality. తర్వాత దైవత్వము. Finally the divine. ఈ విధంగా దైవత్వంతో కూడేటప్పుడు మనకి ఎందుకు భయపడాలి? When once you are with God, why should you fear? ఈ భయం చేతనే చాలా మంది జీవితాన్ని పాడు చేసుకుంటున్నారు. In fact many ruin their lives because of fear. ఏదో కొంతమంది మిత్రులు చేరేది ఇట్ట అట్ట అని కొన్ని కొన్ని ఈ ప్రాప్తమైన సంబంధమైన మాటలు మాట్లాడుకోవటం వల్ల వాడి ప్రాప్తిని కూడా పాడు చేస్తున్నారు. ఫ్రెండ్స్ కమ్ అండ్ స్పీక్ దట్ అండ్ దిస్ అండ్ దే స్పాయిల్ యు. కనుక నీవు సంబంధం కూడా సరైన సంబంధం కలగాలి. యు షుడ్ హావ్ ప్రాపర్ రిలేషన్షిప్స్. మొన్న యూత్ లకంతా చెప్పాను. భగవాన్ సెడ్ ద అదర్ డే టు యూత్,
ఏమిటి నీవు చదవాల్సిన బుక్? వాట్ బుక్ షుడ్ యు ప్రపంచమే నీవు చదవాల్సిన బుక్. ద హోల్ వరల్డ్ ఇస్ ద బుక్ యు షుడ్ రీడ్. అదే పెద్ద బుక్. దట్స్ ద బిగ్ బుక్. ఆ బుక్ లో నీవు చదవాల్సినవి అన్నీ ఉన్నాయి. ద వరల్డ్ ఇస్ ఎ బుక్. యు హావ్ ఎవ్రీథింగ్ దేర్ టు రీడ్. ప్రపంచం అనే బుక్ ని చదువు. రీడ్ దట్ బుక్ ఆఫ్ ద వరల్డ్. దాన్ని చూచి ఇంకా బుక్ ని వదిలిపెట్టు. అండ్ ఆఫ్టర్ హావ్ గాన్ త్రూ గివ్ ఇట్ అప్. కలుకునే ఆధ్యాత్మికలో మూడు తత్వాలను బోధించారు. ఇన్ స్పిరిచువాలిటీ త్రీ ఆస్పెక్ట్స్ ఆర్ టాట్. ఏమిటి ఆ మూడు? వాట్ ఆర్ దే? త్యజించవలసింది ఒకటి. One has to be given up. ప్రేమించవలసింది ఒకటి. One has to be received. ఆనందించవలసింది మరొకటి. One has to make you blissful. దేహాన్ని నమ్మవద్దు. Never go by the body. దేహాన్ని నమ్మవద్దు. Never believe this body. ఎందుకోసం? ఏ నిమిషంలో ఏమైపోతుందో? Why? At what moment? What's going to happen? ఇప్పుడు ఇక్కడ కూర్చున్నారు. Now you are seated. లేచి అక్కడ పోయేది మూడు అడుగులు వేసే లోపల హార్ట్ అటాక్ రావచ్చు, పడిపోవచ్చు. By the time you get up and put forward three steps, you believe the body because of heart attack. Never believe the body. దేహాన్ని నమ్మవద్దు. Never go by the body. లోకాన్ని విశ్వసించవద్దు. Never believe the world. దైవాన్ని వదలవద్దు. Never give up God. ఆ మూడు కూడా మనం తెలుసుకోవాలి. These three are essential principles of life. ఈ మూడింటిని మనం తెలుసుకుంటే మనం పొందవలసిన అన్ని కూడా మనం పొందుతాం. When once you know these three, you will achieve everything that you are supposed to. ప్రేమ స్వరూపులారా, embodiment of love. ఈనాడు స్వామి మీకు అందించేటువంటిది ఏమిటంటే, స్వామే మీరు, మీరే స్వామి. Bhagavan's message is you and Swami are one. స్వామి ప్రత్యేకంగా లేదు. Swami is not separate. మీ నుండి స్వామి. You and Swami are one. And who invited you here? స్వామి పైన ఉన్నటువంటి ప్రేమ చేతనే మీరందరూ వచ్చారు. Your love for Swami brought you here. నాకు సన్నిహిత సంబంధమైన ప్రేమ ఉండటం చేతనే ఇన్ని వేల మంది ఇక్కడ చేరారు. It is the intimate love that brought you here in large number. I am ready, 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 ready. తీసుకొని పోండి. Bhagavan is ready, ready, ready to take him with you. ఎవరు హృదయపూర్వకంగా ప్రేమిస్తారో వారి సొత్తునే నేను. If you just love him wholeheartedly, he belongs to you. I want only love, love, love. Bhagavan wants only love, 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 love alone. ఈ విధమైన తత్వాన్ని సత్యంగా గుర్తించండి. Understand this nature. ఆ ప్రేమ చేతనే మీ జీవితాన్ని గడపండి. Lead your life. ఆ ప్రేమ చేతనే మీ యొక్క జీవితమును లీనం చేయండి. See that your life is full of love. ఈ విధంగా జీవిస్తుంటే ఇదే స్వామి యొక్క గిఫ్ట్ గా మీరు భావించండి. Take this as Swami's precious gift to you. నాటి నుంచి ప్రతి మానవుడు కూడాను ఎవరిని ద్వేషించకండి. Right from this day, never hate anybody. ఎందుకంటే ఎవరిని ద్వేషించినా దైవాన్ని ద్వేషించిన వాడు అవుతావు. If you hate anybody, it amounts to hating God. ఎవరిపైన అసూయ పడకండి. Never be jealous. అసూయ పడితే దైవాన్ని చూసి అసూయ పడినట్టు అవుతుంది. If you feel jealous of anybody, you are jealous of God himself. కాబట్టి ఈ చెడ్డ గుణములు ఎవరిపైన కూడా మనం చూపకూడదు. Never show any bad tendencies. అవి దైవానికి చెందిపోతుంటాయి. Because they go to God. కాబట్టి నీ వివసిన దైవానికి ప్రేమ ఒక్కటే కాదు, నాట్ ఓన్లీ లవ్, నీ సర్వం కూడా నువ్వు భగవంతుడికి అందించు. యు హావ్ టు సరెండర్ ఎవ్రీథింగ్. మంచి చెడ్డ సర్వం కూడా నువ్వు భగవంతుడిగానే అర్పించు. గుడ్ అండ్ బ్యాడ్ మస్ట్ బి గివెన్ టు గాడ్. ఆ విధమైనటువంటి యొక్క పరిపూర్ణమైనటువంటి యొక్క తత్వాన్ని మీరు అనుభవించండి. యు షుడ్ అండర్స్టాండ్ దిస్ టోటల్ లవ్ అండ్ ఎక్స్‌పీరియన్స్. చదవండి, చక్కగా ఉత్తీర్ణులు కాండి, మంచి మార్క్స్ తెచ్చుకోండి, గెట్ గుడ్ మార్క్స్, గొప్ప ఉద్యోగాలు చేయండి, అండ్ హావ్ గుడ్ జాబ్స్, సేవ చేయండి, అండ్ సర్వ్ కంట్రీ యొక్క దీంతో మీరు దేశాన్ని అభివృద్ధి పరచచ్చు. అండ్ వర్క్ ఫర్ ది ప్రోగ్రెస్ ఆఫ్ దిస్ కంట్రీ. నేను ఉద్యోగం చేయకూడదని, పెండింగ్ చేసుకోకూడదని, ఇంకే విధమైన వారిని పోకూడదని ఇలాంటివి నేను ఎప్పుడు చెప్పను. భగవాన్ నెవర్ సేస్ దట్ యు షుడ్ నాట్ గెట్ మ్యారీడ్, దట్ యు షుడ్ నాట్ డు జాబ్, దట్ యు షుడ్ నాట్ గో అబ్రాడ్. ఎక్కడికైనా పో. యు గో ఎనీవేర్. ఏ ఉద్యోగమైనా చేయి. డు ఎనీ జాబ్. ఏ విధమైనటువంటి పవిత్రతలన్నా ఉండు. అండ్ యు మే బి ఇన్ ఎనీ వే. దైవాన్ని మాత్రం మర్చకండి. బట్ నెవర్ ఫర్గెట్ గాడ్. దైవాన్ని మర్చకుండా ఏమి చేసినా కానీ నాకు సంతోషమే. రిమెంబర్ గాడ్ వాట్ ఎవర్ యు డు దట్ మేక్స్ స్వామి. దైవాన్ని మర్చిపోతే నిన్ను నువ్వు మర్చిపోయినట్టు అవుతావు. ఇఫ్ యు ఫర్గెట్ గాడ్ యు విల్ బి ఫర్గెటింగ్ యువర్సెల్ఫ్. దైవాన్ని వెతకడానికి పోయినటువంటి వాడు పిచ్చివాడు, తనం తాను ఎక్కడైనా లోకంలో వెతుకుతాడా? ద వన్ హూ ఇస్ ఇన్ సర్చ్ ఆఫ్ గాడ్ ఇస్ ఎ మ్యాడ్ క్యాప్. వుడ్ యు సర్చ్ ఫర్ యువర్సెల్ఫ్ ఎనీవేర్? నీవు ఒక ఫ్రెండ్ దగ్గరికి వచ్చి, అయ్యా నేను ఎక్కడున్నాను నాకు తెలియదు, నువ్వు చెప్తావా అంటే ఎంత పిచ్చివాడు అనుకుంటాడు. ఇఫ్ యు టెల్ మెంటల్ హాస్పిటల్ లో చేర్చమంటాడు. ఇఫ్ యు టెల్ యువర్ ఫ్రెండ్ సార్ ఐ డు నాట్ నో వేర్ ఐ యామ్, వుడ్ యు ప్లీజ్ టెల్ మీ, యు విల్ బి పుట్ ఇన్ మెంటల్ హాస్పిటల్. పెట్టుకోవడానికి ఎక్కడ నీవు పోవు. యు డోంట్ గో ఎనీవేర్ టు సర్చ్ యువర్ సెల్ఫ్. కాబట్టి నీవే దైవము, దైవమే నీవు. దైవాన్ని వెతికేది ఎందుకు? సో యు ఆర్ గాడ్, గాడ్ ఇస్ యువర్ సెల్ఫ్. వై డు యు నీడ్ సర్చ్? ఆ విశ్వాసాన్ని దృఢంగా పెట్టుకుంటే నీవు వెతకనక్కర్లేదు. ఇఫ్ యు హావ్ దట్ స్ట్రాంగ్ ఫెయిత్, యు డోంట్ దైవాన్ని వేషణనేటువంటి పదమే ఉంటుండదు. నథింగ్ లైక్ సర్చ్. ఈ దైవాన్ని వేషణనేటువంటి పండితులు పుట్టించినటువంటి పదములు. అండ్ దిస్ కైండ్ ఆఫ్ క్వెస్ట్ ఇస్ ద వర్డ్ కంకాక్షన్ ఆఫ్ ద స్కాలర్. ప్రపంచంలో ఉన్నటువంటి వస్తువులు వెతకచ్చు కానీ దైవాన్ని వెతకకూడదు. యు కెన్ బి ఇన్ సర్చ్ ఆఫ్ ది వరల్డ్లీ మెటీరియల్, నాట్ గాడ్. ఎక్కడ ఉన్నాడు? బికాజ్ హి ఇస్ ఎవరీవేర్. కనుక మీరు ఆ విశ్వాసంతో చూడండి, తప్పక మీకు కనిపిస్తాడు. ఇఫ్ యు గాట్ దట్ ఫెయిత్, యు విల్ సర్టన్లీ సీ. తప్పక ఈ ఆనందాన్ని మీరు అనుభవిస్తారు. యు విల్ సర్టన్లీ ఎంజాయ్ ద ప్లేస్. అది ఏ మీ యొక్క విశ్వాసాన్ని బలపరచుకోవాలి. అండ్ యు హావ్ టు స్ట్రెంగ్థెన్ యువర్ ఫెయిత్. भजन बिना सुख शांति नहीं, हरि भजन बिना सुख शांति नहीं.
जप जान दीना संगी योग नहीं जप प्रभु दर्श बिना प्रज्ञान नहीं అలాగే ఈ దేహం యొక్క బర్త్డే నా బర్త్డే లేదు దేహానికి బర్త్డే ఆ బర్త్డే యొక్క ప్రసాదాన్ని అందరూ స్వీకరించుకోవాలి దిస్ ద బర్త్ ఆఫ్ ద బాడీ స్వామి ఇస్ బియాండ్ అండ్ దేర్ విల్ బి డిస్ట్రిబ్యూషన్ ఆఫ్ ప్రసాద్ టు ఎవ్రీబడి కైండ్లీ రిమైన్ సీటెడ్ Narayana Narayana
शांति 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 ही।